মাইয়াফুয়া অলত্তুন চাইরগান জিনিস থাকন্নান জরুরি। হওয়ান জিনিস? হওয়ান জিনিস? চাইরগান জিনিস থাকন্নান জরুরি। 1 নম্বরর মাঝে মাইয়াফুয়া ইবার চেহারা, মাইয়াফুয়া ইবার চেহারার মাঝে পর্দা থা ফরিবো। কি থা ফরিবো? ও মাইয়াফুয়া, তোঁয়ার চেহারার মাঝে হায়া থা ফরিবো, শরম থা ফরিবো। তোঁয়ার চেহারা ইয়ান আর জনে দেখের নে ন দেখের, আলগা মরতফুয়া, আলগা মরতফুয়ায়ে দেখের নে ন দেখের, ইয়ান তোঁয়াত্তুন চেহারা ইয়ানরে কন্ট্রোল গরি রাকা ফরিবো। দেশ বিদেশর মাইয়াফুয়াইন অল, যেদুন মাইয়াফুয়াইন অল চঅরি গরেদ্দে মাইয়াফুয়াইন অল, যেদুন মাইয়াফুয়াইন অলে চেহারা ইয়ান খুলি রাকিবো, আজিয়া তোঁয়ার এক্কান চঅরিল্লা চেহারা ইয়ান দো খুলি রাকিলা, তোঁয়ার চেহারাগান চাইলে জমানার বাতাস হারাফ অনর হারনে এন্ডিল্লা এন্ডিল্লা মরতফুয়া অল আছে, যে মরতফুয়া অলে তোঁয়ার চেহারা চাইলে তোঁয়ার ভিতরে ফইয্যন্ত ক্যাচ গরি ফেলে নে ন ফেলাইবো? ও মাইয়াফুয়া, চেহারা যনর জরিয়া আজিয়া তুঁই গুনার মাঝে মুবতালা অয়ো, চেহারা ইয়ান পর্দা। আল্লাহ রব্বুল আলামিনে ফরমার, يدنين عليهن من جلابيبهن. يدنين عليهن من جلابيبهن. জালাবিব হদে জিলবাবুনর জমা, জিলবাবুন হদে। মানে, এন্ডিল্লা মাথার চুল্লতি লইয়েরে ঠেঙর নখ ফইয্যন্ত দাহা ন যা ফান দুয়া চোখ বাদে, হাতর তল্লা বাদে, ঠেঙর তল্লা বাদে, বেগ্গিনরে জাফাই রাকন ইবারে হদে, মানে জিলবাবুনর মানা। হেতল্লা যে হনো মাইয়াফুয়াইনে চেহারা দাহাইবো, চঅরি গরিবো, চেহারা দাহাই দাহাই ইন্দিল্লা গ্যাস চুরাইবল্লা যাইবো। চেহারা দাহাই দাহাইয়েরে যদি চইল চুরাইতো যাদ্দে অইলে, চেহারা দাহাই মার্কেটিং গইত্তো যাইবো, চেহারা দাহাই দাহাই চঅরি গইত্তো যাইবো। ও মাইয়াফুয়া, ইয়ান পর্দা, পর্দা। তুঁই মাইয়াফুয়ায়ে পর্দা ছাড়ি দিয়ো দে ন। হইলাম দে তুঁই এনফারাদি গুনা আদা ন গরর, তুঁই অইলদে এজতেমাই গুনা অক্কল গরর। তুঁই এজ্জনে পর্দা ইয়ান খুলিয়েরে, চেহারা খুলিয়েরে, চুল খুলিয়েরে, চুলরে জুড়া বাঁধি আগাগুড়া তুঁই আর জনরে দাহদ্দে ন। তুঁই একজনে গুনা গরদ্দে ন। যেদুন মানুষ অলে তোঁয়ার চেহারা চাই চাইয়েরে গুনা গরিবো, ফত্যেক্কান গুনার ভাগ তুঁই মাইয়াফুয়াত্তুন লই যা ফরিবো। এতল্লা মাইয়াফুয়া অলত্তুন চাইরগান জিনিস থাকন্নান জরুরি। 1 নম্বর চেহারা, চেহারা বেশি পর্দা। মাইয়াফুয়া অলর বেশি সুন্দরীর ভিতরে 1 নম্বর সুন্দর অইলদে মাইয়াফুয়াইন্দর চেহারা। মাইয়াফুয়াইন্দর চেহারা চাইলে মাইয়াফুয়ারে যেদ্দুর মহব্বত লাইবো, মাইয়াফুয়ারে যেদ্দুর আদর লাগে, মাইয়াফুয়ার জিসিমর ভিতরে বেশি আদর লাগে দে মাইয়াফুয়া অলর চেহারা। আজি এন্দিল্লা আদইজ্জা জিনিস, এন্দিল্লা এক্কান আদইজ্জা জিনিস তুঁই ইনরে খুলা রাকদ্দে মাইয়াফুয়া। তোঁয়ার চেহারা চাই চাই হাজার হাজার মরতফুয়াইন অল গুনার মাঝে মুবতালা অইয়ে। উগ্গুয়া হন উগ্গুয়া মসালা আইস্যে দে, একজনে সুয়াল গরেদ্দে, হদে, মাইয়াফুয়ায়ে যুদি চেহারা দাহাইয়েরে উজু বানাইয়েরে, উজু বানাই, মাইয়াফুয়া উগ্গুয়া উজু বানাই, বাদে চেহারা দাহাইয়েরে গায়ের মুহরামাত, মানে যিনলে মাতন্নান জায়েজ নাই, যিনর মনত্তুন কি গরি ন ফারে, যাই ন ফারে, যিনলে মাতন্নান জায়েজ নাই, যিনরে চেহারা দন্নান জায়েজ নাই, হেন্দিল্লা উগ্গুয়া আলগা ফুরুষর মনত্তুন গিয়ে দে অইলে, হনো উগ্গুয়া মাইয়াফুয়ায়ে উজু গরি গিয়ে দে অইলে, মাইয়াফুয়ার ইবা উজু ভাঁই যাইবো নে ন যাইবো? ইয়ান আঁর হাছে সুয়াল হন আইস্যে দে হোয়াটসঅ্যাপ মাঝে। এই অনারার মজলিসর মাঝে আইবার সঙ্গে সঙ্গে ইয়ানর জুয়াব দির। উজু লইয়েরে গায়ের মরদ লইয়েরে তাল্লুক ন গরে। তুঁই উগ্গুয়া গায়ের মুহরামাতর মরতফুয়ার মনত্তুন গিয়ো মানি তুঁই গুনাগার। ইবার লই মাইত্তো মানি তুঁই গুনাগার। ইবারে চাইয়ো মানি তুঁই গুনাগার। আলবত্তা তোঁয়ার হনো উজু ভাঁইতো ন। উজু লইয়েরে গায়ের মুহরামাতর মনত্তুন যা লইয়েরে হনোদিন সম্পর্ক ন রাকে। ইতারা বুলে হন উজু বানালে ন যা, এ তইলে যান হইলো দিয়া। তাই এন্দিল্লা গরি বুঝাই দিলাম দে, হার সমর মাঝে গায়ের মুহরামাত মরতফুয়া অলর মনত্তুন, মরতফুয়া, যে মরতফুয়া অলর লই মাতন্নান শরীয়তর মাঝে বাধা, যে মরতফুয়া অলর লই মাতন্নান শরীয়তর মাঝে, যে মরতফুয়া অলর লই দহন্নান শরীয়তর মাঝে বাধা। 24 ঘন্টা বে 24 ঘন্টা হেতারার মনত্তুন যাই ন ফারিবা। উগ্গা কেরাত শিকার এলম, আত্তাহিয়াতু শিকার এলম, ইনরে হদে এলম। এতল্লা মরতফোয়া অলত্তুন বেশি জরুরতর ভিতরে এক নম্বর এলম বেশি জরুরত আছে। হতা বুঝন? এতল্লা এলমল্লা বুলি দুনিয়া আগাগুড়া ফানা অই গিয়ে গই। ও মুসলমানর মরতফোয়াইন মাইয়াফোয়াইন, ও মরতফোয়া ছালি অলত্তুন বেশি জরুরত আছে দে এর ভিতরে এক লম্বর বেশি জরুরত, ইয়ান অইলদে এলমর জরুরত। কিয়র জরুরত? এলমর জরুরত। সারা দুনিয়া আগাগুড়া গিলি ফেলাইয়ে, সারা দুনিয়া আগাগুড়া হাতর, মানে নকশার ভিতরে হাতর উঅরে আইগিয়ে গই। কিয়র হারনে? এলমর হারনে। এলম ইয়ানে দুনিয়ারে এদ্দুর গুরি ঠেলি ফেলাইয়ে, যেদুন টেকনোলজি বাইরে বেগ্গিন এলমর হারনে বাইরে। আজিয়া ফিলিংওয়ালা ফিলিং চলার এলমর হারনে, গাড়িওয়ালা গাড়ি চলার এলমর হারনে। এলম ন থাকিলে ফিলিং চলাই ন ফারে, এলম ন থাকিলে ফিলিং বানাই ন ফারে, এলম ন থাকিলে গাড়ি চলাই ন ফারে, এলম ন থাকিলে গাড়ি বানাই ন জানে, এলম ন থাকিলে মোবাইল বানাই ন জানে, এলম ন থাকিলে মোবাইল চলাই ন জানে। এলম থাকনর হারনে দুনিয়ার মাঝে যে মানুষ অলত্তুন এলম থাকিবো, মানুষ ইবা দুনিয়ার মাঝে আগাগুড়া চলি ফারিবো, মানুষ ইবারে হনদিন বদ দি ন ফারিবো, মানুষ ইবারে হনদিন ঠকাই ন ফারিবো। এতল্লা এলম বেশি জরুরত দে এতল্লা মরতফোয়া জাতি অলত্তুন। ও আরকানর মুসলমান, আজি আঁরাত্তুন এলম হেতল্লা বেশি জরুরত। যদি আঁরাত্তুন এলম থাকিতো, দিনি এলম, দুনিয়াবি এলম, এলম ইন যদি থাকিতো, আঁরারে হনদিন কাফের অলে বদ দি ন ফারিতো। এন্ডিল্লা কাফের অলে দেশত্তুন নিয়লাই ন ফাইত্তো। আঁরা বউত 100 বছর আগে লতি বেএলমি অইয়েরে বই থাকিলাম। বেএলমি অনর হারনে আজি আঁরারে দেশত্তুন বাইর গরি ফেলাইয়ে। এন্ডিল্লা গায়ের কওম অলে, কাফের অলে, ফত্তি দিন দিন আঁরারে বদ দিয়াত আইস্যিলা। হেতল্লা আল্লামা তফতাজানি হইয়েরে উগ্গুয়া বড় মুসান্নেফ আইস্যিল। ইবাye যিন কিতাব অক্কল লেইক্কে, বেশি কঠিন কিতাব লেইক্কে। হিবার কিতাব মাদারাসার মাঝে যিবা ভালা আলেম, বেশি বুঝইয়া, বেশি এলমদার হিবারে দিয়া ফরে, এনে অলে ফরাই ন ফারে দে তল্লা। কিয়া কিতাব বেশি কঠিন, বেশি দর কিতাব। আল্লামা তফতাজানি রহমতুল্লাহ আলাইর কিতাব বেশি দর দে তল্লা, ইন বুঝিতে বেশি মুশকিল দে। ইবার হতা বুঝা বেশি মুশকিল অনর হারনে, ইবার কিতাবর ওয়ার্ড বুঝাইন বেশি মুশকিল অনর হারনে। আল্লামা তফতাজানির কিতাব যিন আছে, ইনরে যেন যেন আলেম অলর ন দে, যিবাত মুহাক্কিক, বড় আলেম হিবারে দিয়া ফরে। এ আল্লামা তফতাজানি রহিমাহুল্লাহু তাআলা আনহু, এবতেদায়ী জমানার মাঝে, জমানার শুরুর মাঝে আল্লামা তফতাজানি রহিমাহুল্লাহু তাআলা আনহু বেশি গবি আইস্যিল, ফন্না ন আইতো দিরি, ফন্না ন আইতো ইবাত্তুন, বেশি গবি আইস্যিল। হুজুররে, উস্তাদরে হনদিন ফইয্যন্ত হাজিরি দিয়া ন ফরিবো। আঁরার ফুয়াইন সুয়াইন অলত্তুন এলমর তরগিব আইবল্লা, দিনি এলম, দুনিয়াবি এলম, এলম ফরাইবল্লা বুলি ইন হোয়া যার দিয়া। হতা বুঝন নে? আল্লাহ রব্বুল আলমিনে আঁরারে এলমর মহব্বত রাখি, ফত্যি উগ্গুয়া রোহিঙ্গা মরতফোয়া মাইয়াফোয়া অলরে এলমর রাস্তা বাই তেজর সাথে চলিবল্লা তৌফিক নসিব ফরমান। আল্লামা তফতাজানি রহিমাহুল্লাহু তাআলা আনহু এত বড় আলেম, এত বড় আলেম, সারা দুনিয়ার মাঝে উগ্গুয়া সিনিয়র আলেম, কিতাব, কঠিন কঠিন কিতাব লেইক্কে দে এর ভিতরে আল্লামা তফতাজানি রহমতুল্লাহ আলাই জমাতে পঞ্জমর মাঝে, মানে হাজ জমাতর মাঝে উগ্গুয়া কিতাব লেইক্কে, শরহ হাদিস বেশি কঠিন, উলামা অলত্তুন হুসার গরি চাইবা। উলার মাঝে 11 জমাতত উগ্গুয়া কিতাব লেইক্কে, শরহুল আকায়েদ বুলি হইয়েরে, বেশি কঠিন। 9 জমাতর মাঝে উগ্গুয়া কিতাব লেইক্কে, মুখতাসরুল মানি বুলি হইয়েরে, বেশি কঠিন, হিবার কিতাব বেশি কঠিন। কিয়া ইবা বেশি বড় আলেম, ইবাত্তুন বেশি এলম আছে দে তল্লা, দর দর কঠিন কঠিন কিতাব লেখি ফারিল। এ আল্লামা তফতাজানি রহিমাহুল্লাহু তাআলা আনহু এবতেদায়ী জমানার মাঝে, শুরু শুরুর মাঝে বেশি গবি আইস্যিল, ফন্না ন আইতো। ইবা হাজিরি দিতে উডিলে মত্তর জমাতর ফুয়াইন অলে হাসা শুরু ধরিতো। সওয়া হনে হাজিরি দিতে উইট্টে, এন হই হইয়েরে। হিবা হাজিরি দিবল্লা উডিলে মত্তর ফুয়াইন অলে, জমাতর ফুয়াইন অলে আঁসিতো, হাজিরি দি ন ফাইত্তো দে তল্লা। কিন্তু ইবার আখলাক বেশি আছিল। ও মাদ্রাসার তলবা অল, ফুয়াইন অল, আঁরার মাদ্রাসার ফুয়াইন অল আজি এলম কি জিনিস ন থাকনর হারনে বল্লকে বল্লকে আগাগুড়া রোডে রোডে ক্লাসর টাইম মাঝে ঘুরের, ডঁর ডঁর মোবাইল লই আজিয়া এঙ্গিরি খেল্লা চলি ফারের, হই ফারনে? ও রোহিঙ্গা তলবা অল, আজি আঁরাত্তুন এলমর মুহাব্বত ন থাকনর হারনে, এলমর মুহাব্বত, এলমর আদর দিলর ভিতরে নাই দে তল্লা। মানে, সময় মজিন টাচ মোবাইল লই অবধি জিনিসর মাঝে বল্লকে বল্লকে রাস্তা রাস্তা আগাগুড়া এঙ্গিরি খেল্লা ঘুরি ফারির, হই ফারনে? এলমর মুহাব্বত নাই দে তল্লা। যদি আখলাক যদি দিলর ভিতরে জমা গরি ফারিত অইলে, এলমর মুহাব্বত দিলর ভিতরে যদি জমা গরি ফারিত অইলে, অবশ্য আল্লাহ রব্বুল আলামিন হিবারে হক্কানি আলেম বানাইবো। যে হক্কানি আলেম, উগ্গা হক্কানি আলেম মানি দুনিয়ার উগ্গা উগ্গা ফইয্যন্ত টুনি বনিবো। কি বনিবো? দিনর উগ্গা টুনি, উগ্গা টুনি, উগ্গা আলেম মানি উগ্গা টুনি। বল্লকর মাঝে উগ্গা আলেম আছে মানি উগ্গা টুনি আছে। মুসলমানর মরদ ফুয়াইন, মাইয়া ফুয়াইন অল, আজিয়া হেন্দিল্লা এলম ইন বেশি জরুরত। আল্লামা তফতাজানি রহিমাহুল্লাহ তাআলা আনহুত্তু ফন্না ন অইতো। সেবক হাজিরি দিতো উডিলে মত্তর হামসায়া অক্কলে, ফুয়াইজ্জা অক্কলে হাঁসা শুরু ধরিতো। কিন্তু আখলাক বেশি সুন্দর আছিল। ইক্কে ইক্কে ন ঘুরিতো, উইক্কে ইক্কে ন যাইতো। ফুয়াইজ্জা ফুয়াইল্লা আড্ডা ন দিতো, দোয়ানর সিঁড়ে বই ন থাইতো। ফান বেশি ন হাইতো, হেন্দিল্লা টিঁয়া বেশি হরচ ন গরিতো। হর সময় মাঝে আল্লাহ রব্বুল আলামিনর জিকির গরে, আল্লাহত্তুন দোয়া গরে, আল্লাহ, মরে আইজ্জা জেহেন ন দনর হারনে, আজিয়া মর হাফেজা কমজোর অনর হারনে আল্লাহ, আঁই হুজুররে, উস্তাদরে সবক হাজিরি দিবার সময় মাঝে আজিয়া ফুয়াইন অলে হাঁসে দে, আঁই হাজিরি দি ন ফারি দে তল্লা। এন হইয়েরে আল্লাহ রব্বুল আলামিনর হাঁছে দোয়া গরে, ও আল্লাহ, আঁর জেহেন হাফেজারে খুলি দে আল্লাহ হই হই। ও রোহিঙ্গা মুসলমানর মরদ ফুয়াইন, মাইয়া ফুয়াইন অল, আল্লাহত্তুন দোয়া গরা ফরিবো জেহেন বাড়িবল্লা, আল্লাহত্তুন দোয়া গরা ফরিবো হাফেজা বাড়িবল্লা। আল্লাহত্তুন যদি হর সময় দোয়া গরদ্দে অইলে, অবশ্য আল্লাহর লই এক অই গিয়ে দে অইলে, আল্লাহর আশেক বনি গিয়ে দে অইলে, তোঁয়ার জেহেন হাফেজা আল্লাহ রব্বুল আলামিন হনো দিন বুতা ন রাখিবো। আল্লায়ে তোঁয়ার রহমত গরি, দয়া গরি, মহব্বত গরি, তোঁয়ার জেহেন হাফেজারে খুলি দি ফেলাইবো, আলহামদুলিল্লাহ। ইবায় হর সময় দোয়া গরিতো, আল্লাহ, আঁর জেহেন হাফেজারে খুলি দে আল্লাহ। এন হইয়েরে নমাজ ফরিতো, তাহাজ্জুদ নমাজ ফরিতো, সুন্নত ফরিতো। হর সময় বুঝিলিও ন বুঝিলিও, কিতাব অক্কল মুতালেয়া গরাত থাকিতো, কিতাব ফরি ফরি থাকিতো। আল্লাহ রব্বুল আলামিন হিবারে মহব্বত গইজ্জে, রহম গইজ্জে, দয়া গইজ্জে। এন্দিল্লা উগ্গুয়া আহলাকি ফুয়ারে, এন্দিল্লা উগ্গুয়া আঁর আশেক ফুয়ারে, এন্দিল্লা উগ্গুয়া আঁর মহব্বত আছে দে ফুয়া হিবার জেহেন হাফেজা কেঙ্গেরে বুতা রাখিয়ুম বুলি হই আল্লায়ে হঠাৎ মাঝে আল্লামা তফতাজানি রহমতুল্লাহ আলাইর জেহেন হাফেজারে তেজ গরি দিয়ে, আলহামদুলিল্লাহ। হর সমত আল্লাহত্তুন দোয়া গরিবো দে সমত একদিন হযরত আল্লামা তফতাজানি রহমতুল্লাহ আলাই কিতাব অক্কল মোতালেয়া গরেদ্দে সমত, কিতাব অক্কল মোতালেয়া গরের, কিতাব মোতালেয়া গরেদ্দে, কিতাব চাদ্দে সমত মাঝে খোয়াবত দেকেদ্দে, নিজে কিতাব মোতালেয়া গরের, জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লামা তফতাজানির বাড়ির মাঝে উগ্গুয়া মানুষরে ডাকে, তফতাজানিরে কিনি ডাকের বুলি। তফতাজানি কিতাব এরি ন দে, এলম ফরাত রইগিয়ে, যে হনিকে ডাকেদ্দে অইলে, আঁই ডাকিবার জোয়াব ন দিয়ুম, এডে ন যাইয়ুম, আঁই কিতাব চাইর বুলি হস। আল্লামা তফতাজানি কিতাবর ফন্না বেশি বুঝে দে ন, কিতাবর ফন্না ন বুঝনর হারনে কিতাব অক্কল চাই চাই থাকিতো, চাই চাই থাকিতো। আরেক মত্তা গিয়ে ইবা কিতাব মোতালেয়া গরের, ন আইবো বলে, ইবা হন্নয়া? জনাবে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিবা তফতাজানিরে ডাহাইবার লাগিল, ইবা রসুল বুলি ন হ, আরেক মত্তা যাইয়েরে তোঁয়ারে আখেরি জামানার নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তোঁয়ারে ডাকের দে, এন যেত্তব মাঝে আওয়াজ ফুইন্নে, কিতাব হেদ্দুরত বন্ধ গরি আল্লাহ মাতত্ত জানি, জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মানে মুলাকাত অইবাল্লা, আইবাল্লা, দাহা গরিবাল্লা বুলিয়েরে দুঁরি আইগিয়ে গই। মুলাকাত অইবার সমত জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আল্লামা তাফতাজানির আখলাক চাই, আল্লামা তাফতাজানির মেহনত চাই, জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজর জিলত্তুন, গালত্তুন এক্কিনি গরি লেশ সরাইয়েরে, হেতনর মাঝে আল্লামা তাফতাজানির মৌসাই হাবাই দিল। তারফর দিন যেত্তব মাঝে সবকর মাঝে হাজির অইয়ে, আল্লামা তাফতাজানি সবক ইনরে হাজিরি দিবাল্লা যেত্তব মাঝে থিয়াইল, অদে ফুয়াইজ্জা ফুয়াইন অক্কল হাসি উইট্টে, চাওয়া হনে সবক হাজিরি দিবাল্লা থিয়াইল। সবক হাজিরি দিবাল্লা হনে থিয়াইল, চঅনা বাব্বাই। এন হইয়েরে তাজ্জুব অইল। এতনর মাঝে আল্লামা তাফতাজানি যেদুন সবক আছে বেগ্গিনরে ফর ফর হাজিরি দি ফেলাইল। উস্তাদর উস্তাদ এহনর গুন ন, আগে যেদুন ফইজ্জন্ত আঁই সবক হাজিরি দি ন ফারি, বেগ্গিন ফইজ্জন্ত আঁই অহন অনরার ফর ফর বেগ্গিন হাজিরি দি ফাইজ্জুম। তইলে আখলাক চাইয়েরে এলমদার বানাই দিবো হন্না? আল্লাহ রাব্বুল আলামিন। ফারে না ন ফারে? এতল্লা আঁরার হরিন্না ফুয়াইন অলত্তুন হার সময় আখলাক লই যদি চলে, হার সময় যদি কিতাব মোতালেয়া ন গরে, অবৈধ জিনিসত্তু যদি বাকি থাকে, ঘুরাফিরাত্তু যদি বাকি থাকে, দোয়ানর সিঁড়ত বইয়েরে সময় হাডানত্তু যদি বাকি থাকে, তইলে অবইশ্য অবইশ্য আল্লাহ রাব্বুল আলামিন তোঁয়ার জেহেন ইয়ানরে আল্লামা তাফতাজানির জেহেনর দল গরি বানাই ফারে দে ন ফারিবো? না, আল্লাহ রাব্বুল আলামিন বানাই ফারে ন ফারে? আল্লামা তাফতাজানি দুনিয়াত্তুন ফুরাই গিয়ে, এক্কান টেনশন লই। মীর সাইয়্যিদ শরীফ ভাই উগ্গুয়া বড় আলেম, যিবা অদে চাইর জমাত উগ্গুয়া যিবা কিতাব আছে, নহমির বুলি হয়। নহর কিতাব, বালা কিতাব, হিবা লেইক্কে দে উগ্গুয়া মুসান্নেফ, যিবারে মীর সাইয়্যিদ শরীফ বলে হয়। মীর সাইয়্যিদ শরীফ সাব হিবায়ে, ইবা লইয়েরে আল্লামা তাফতাজানি লইয়েরে মুনাজারা অইদে সমত, মুনাজারা, মুনাজারা। মানে শত শত মানুষ অক্কল, ইক্কা দে ইক্কা, ইবা এদুন হইলে ইবা এদুন হয়, এন্ডিল্লা মুনাজারা গরেদ্দে সমর মাঝে, মোকাবেলা গরেদ্দে সমর মাঝে, আল্লামা তাফতাজানি, মানে ইবা এদুন হইলে উবা এদুন হয়, এন এন হইতে হইতে সদর যিবা আইস্যিল ফায়সালা গরি দিবাল্লা, ইবা জিত্তে ইবা ন জিতে জিনিস ইন বুঝাইবাল্লা যিবা সদর সাব আইস্যিল, সদর সাব হিবা মীর সাইয়্যিদ শরীফ সাবর হিক্কা আইস্যিল, এতল্লা ফায়সালা ফুনাই দে বেলে, হনো ইবারে উবায়ে ফুডাই ফাইজ্জে দে ন, ইয়ানর হারনে মীর সাইয়্যিদ শরীফ সাব জিতি যনর হারনে আল্লামা তাফতাজানি নিজর চিন্তা চিন্তা, আঁই কেন এত বড় মজলিসর মাঝে আজিয়া বেইজ্জত অইলাম বুলি হইয়েরে চিন্তা চিন্তা এক্কুয়ারে দুনিয়াত্তুন ফুরাই গিয়ে দে। ও ইনসান জাতি অল, আরকানবাসী অল, এলমর মুহাব্বত হিন্দিল্লা আইস্যিল, এলম ইন থাকনর হারনে আঁরার আকাবের অলর চলাফিরা ঠিক আইস্যিল, এতারা বেগ্গিন এবাদত গরি আইস্যিল, এবাদত গুজার বান্দা আইস্যিল। হেতল্লা এলম হদ্দিন লাগিবো নে ন লাইবো? এলম লাইবো নে ন লাইবো? এলম লাইবো। হিন্দিল্লা জামি বুলি হই উগ্গুয়া দর কিতাব আছে, হরিন্না ফুয়াইনে দোজত তারা বুঝের দর কিতাব। হিবার নাম অইয়ে দে আব্দুর রহমান জামি বুলি হয়। আব্দুর রহমান জামি হিবা এত বড় আলেম, হিবার কিতাব বেশি কঠিন, বেশি কঠিন, বেশি দর কিতাব। আব্দুর রহমান জামি যেনেন আলেমে ফরে ন ফারে, এন্ডিল্লা কঠিন যিবা আলেম, বড় আলেম হিবারে দেয়া ফরে। এই হিবা আল্লাহ রব্বুল আলমিনর আশেক, রসুলর আশেক, রসুলর মহব্বত, হিবা শায়ের আছিল। আল্লাহ রব্বুল আলমিনর মহব্বতর মাঝে শের অক্কল ফরিত, রসুলর মহব্বতত শের ফরিত। এন্ডিল্লা মাইয়া ফুয়াইন, মরত ফুয়াইন অলে, আঁরার কাওয়াল অলে, গান গয়া সিঙ্গার অলে যেন্দিল্লা গান গা, গান হিন ন, গান হিন ন, গান হিন ন। দুই কিসিমর গুনাহ আছে। হ কিসিমর গুনাহ? ন মাতোয়া? দুই কিসিমর গুনাহ। এনফারাদি গুনাহ আর হদুন এজতেমাই গুনাহ। এনফারাদি গুনাহ মানি, অনে নমাজ ন ফরো, অনে নমাজ ন ফরদ্দে অইলে অনে গুনাহ হামাইয়্যো, অনে রোজা ন রাকদ্দে অইলে অনে গুনাহ হামাইয়্যো এন হোয়া যাইবো। হেডফোন গলাই দিয়েরে হনিক্যা ন ফুনা ফাই, নিজে বাদে গান ফুনর, ভিডিও চর, অনে এজ্জন গুনাহ হামাইয়্যো এন হোয়া যাইবো। ইনরে হদে এনফেরাদি গুনাহ, আর হদুন এজতেমাই গুনাহ আছে, তোঁয়ার গুনার ফোঁয়ারে ফোঁয়ারে অইন্য মানুষ অলে গুনার মাঝে ভর্তি গরন। মসলান বড় লোকর মাঝে বিয়া গরিবার সত, বউ আনিবার সত, সন বাইজ্জা নে ন বাইজ্জা? সন উগ্গুয়া আনি সন বাইজ্জা দে তুঁই গুনাহ গরিবার ফোঁয়ারে ফোঁয়ারে যেদুন মানুষ অলে তুঁই সনর আবাজ ফুনর, গানর আবাজ ফুনর, ইন বেগ্গিলিন ফত্যি এক্কান যেদুন মানুষ অলে গান হিবারে ফুনিবো, ফত্যেক জনে গুনাহ হামাইবো, ফত্যেক জনর গুনার বাকিন তুঁই একজনে সন অন থাকনর হারনে, তুঁই একজনে সন আনি গান বাজানর হারনে, 200, 300, 500, 1000 মানুষ অলে গানর আবাজ শুইন্যে দুয়া 1000 মানুষ অলর গুনাহ তোঁয়ার মাথার উঅরে লোয়া ফরিবো। ইবারে হদে এজতেমাই গুনাহ। হেন্দিল্লা ইউটিউবত, ফেসবুকর মাঝে হনো উগ্গুয়া মানুষ অলে যদি গান শেয়ার গরি দি ফেলাইয়ে দে অইলে, গান গাইয়ে দে অইলে মাইয়াফুয়াইন অলর নাম ধরি ধরি আরো হাতরা হাতরা ভুতরে বার হতা হই হইয়েরে। আজিয়া যদি গান গয়া সিঙ্গার অল, ও গান গয়া অল, এনফেরাদি গুনাহ ন, অনে গান গাইয়্যো দে মাত্র হিনর গুনাহ ফাইবো বুলি মনে গরর ফাল্লা ন, ন। গান গনর গুনাহ বাদিয়ো শত শত তোঁয়ার গান হিবা ইউটিউবর মাধ্যমে, ফেসবুকর মাধ্যমে, টিকটকর মাধ্যমে যেদুন মানুষ অলে, মানে লক্ষ লক্ষ মানুষ অলে গান ফুনে, ওয়াজ ন ফুনিলেও গান ফুনইয়া অক্কল বেশি। ওয়াজর চ্যানেল, ওয়াজ তুলইয়া অক্কলর ভিউ হম কিয়া? দুনিয়ার মাঝে ওয়াজ মানুষ অলে ফুইনতো হম চাদে তল্লা, আল্লার আশেক হম দে তল্লা। গান ফুনিয়া ফুনিবার ফোঁয়ারে ফোঁয়ারে লক্ষ লক্ষ ভিউ কিয়ল্লা অর? আল্লার আশেক ন, শয়তানর আশেক দুনিয়ার মাঝে বেশি। ও আজিয়া গান তুলদ্দে, গান তুলা মাত্র এক্কান গুনাহ বুলি মনে গরর ফাল্লা ন, ন। লক্ষ লক্ষ হাজার হাজার মানুষ অলে, যেদুন মানুষ অলে ইউটিউবর মাধ্যমে, ফেসবুকর মাধ্যমে, টিকটকর মাধ্যমে, হোয়াটসঅ্যাপর মাধ্যমে, আইমোর মাধ্যমে, যেদুন মানুষ অলে তোঁয়ার গান হিবারে ফুনিবো, এ ফত্যেক্কান গুনাহ হিবার গুনার হিস্সা, গুনার ভাগ তোঁয়ার মাথার উঅরে আইবো, নাউজুবিল্লাহ। লক্ষ লক্ষ মানুষ অলর গুনাহ তুঁই একজনত্তুন লোয়া ফরিবো। কিয়া তোঁয়ার গান হিবা ফুনিয়রে লক্ষ লক্ষ মানুষ অল গুনার মাঝে ভর্তি অইয়ে দে। হাবিল এদ্দে কাবিল আছে নে নাই? এন্দিল্লা কতল গরা, মানুষ কতল গরা ইয়ান কাবিলর ফক্কত্তুন আইস্যে দে তল্লা। দুনিয়ার মাঝে হাবিল এদ্দে কাবিল লতি লইয়েরে, এই দুনিয়া ইয়ান শেষ ফইয্যন্ত আল্লাহ রব্বুল আলামিনে কিয়ামত আনন ফইয্যন্ত যেদুন মানুষ অলে কতলা কতলি গরিবো, কতলা কতলি গরা ইয়ান কাবিলে শিকানর হারনে, আজিয়া ফত্যেক্কান কতলর হিস্সা, কতলর গুনাহ কাবিলর হাঁছে যাইয়েরে ফোঁছিবো গয়া। হেন্দিল্লা হুবহু যে হনো উগ্গুয়া মানুষ, যে হনো উগ্গুয়া সিঙ্গার অলে গান তুলইয়া সিঙ্গার অল, আজিয়া গান হিবা শেয়ার গরিবো দে ন, কিয়ামত ফইয্যন্ত ইউটিউব এদ্দে ফেসবুক টিকটকর মাঝে যেতক্কাল ফইয্যন্ত ঘুরাত থাকিবো, যেতক্কান ফইয্যন্ত অবধি গান ইবা ফুনাত থাকিবো, তুঁই মরনর ফরেও তুঁই মনে হইলে কবরত যগই, যেদুন মানুষ অলে ফুনি ফুনি গুনাহ হামাইবো, ফত্যেক্কান গুনার ভাগ, গুনার হিস্সা তোঁয়ার কবর ফইয্যন্ত যাইয়েরে ফোঁছিবো গয়া। ইবারে হদে এজতেমাই গুনাহ। ইবারে হদে কি গুনাহ? এজতেমাই গুনাহ। ও মুসলমানর মরদফুয়াইন মাইয়াফুয়াইন অল, এজতেমাই গুনাহত্তুন বাঁচি থাইবা। নিজে গুনাহ হামদ্দে ন, আর একজনরে গুনার মাঝে মুবতালা গরাইদ্দে গরাইয়ো। তোঁয়ার অবৈধ জিনিস ইয়ান চাই। ও মাইয়াফুয়া জাতি অল, যে মাইয়াফুয়া জাতি অল আজিয়া মোবাইলর আয়নার মাঝে আইয়েরে চেহারা ইয়ান খুলি দে ফেলাইলা, বাজু কুয়াইয়েরে দে ফেলর, ইউটিউবর মাঝে ভাইরাল অইবল্লা, ফেসবুকত ভাইরাল অইবল্লা, টিকটকর মাঝে ভাইরাল অইবল্লা, তুঁই ইউটিউবর মাধ্যমে টিঁয়া হামাইবল্লা, ফেসবুকর মাধ্যমে টিঁয়া হামাইবল্লা, টিকটকর মাধ্যমে টিঁয়া হামাইবল্লা। আজিয়া টিঁয়া টিঁয়া হই দুনিয়া এনগরি কিয়ল্লা অডর হই ফারনে? এন্দিল্লা গরি দুনিয়া এন্দিল্লা কিয়ল্লা অডর দে হই ফারনে? টিঁয়া হামল্লা দুনিয়া দুনিয়া হইয়েরে মরি যর গই। আজিয়া তোঁয়ার এক্কানা বেপরদা গিন্দিল্লা জিসিম ইয়ানরে আয়নার মুনতুন আইয়েরে দেত্তম দে স্ক্রিন গরিলে ফেলাইলো। ইউটিউব কোম্পানির হাছে জমাইয়ে, ফেসবুকর কোম্পানির হাছে জমাইয়ে, হোয়াটসঅ্যাপর কোম্পানির হাছে জমাইয়ে, টিকটকর কোম্পানির হাছে ইয়ান জমাইয়ে। ইনর উগ্গা কোম্পানি আছে, ইন এদ্দুরর মাঝে। অনরা ও মাইয়াফুয়া জাতিঅল, অনরা পর্দারে ছাড়ি দিয়েরে এন্দিল্লা ক্যামেরার মুনতুন ছবির মাধ্যমে আইস্যো দে ন। ইয়ান আগাগুড়া গইজ্জে হোয়াটসঅ্যাপর মাধ্যমে তুইল্লে হোয়াটসঅ্যাপর কোম্পানির যাই ফোঁছের। ফেসবুকর মাঝে যদি আইস্যো দিলে ফেসবুকর কোম্পানির হাছে আইস্যে। শত শত হাজার হাজার লক্ষ লক্ষ মানুষ অল, যে মানুষ অলে মোবাইল চিবি ন জানে হিন্দিল্লা মানুষ অলে ফইয্যন্ত মোবাইলর আয়নার মাঝে বেফরদাই তর ফেটর দে সিনা দেখিলে, উগ্গুয়া বুড়া মানুষ দাড়ি ফাগি গিয়ে এন্দিল্লা উগ্গুয়া মানুষে ফইয্যন্ত হদ্দে চা। ও মাইয়াফুয়া জাতিঅল, হেদ্দুরর মাঝে হাবারর উড়া দিয়ো বুলি মনে গইজ্জো ফাল্লা। ফেসবুকর মাঝে তুলি দিয়ো দে হাবারর উড়ি গিয়ো বুলি মনে গইজ্জো ফাল্লা, ন, ন। ইবার উগ্গুয়া কোম্পানি আছে, ইবার উগ্গুয়া কোম্পানি আছে। এক নম্বর আগুত্তু যাইয়েরে কোম্পানির হাছে জমার। হনো উগ্গুয়া ফেসবুক তুলে অবৈধ জিনিস, গান বাজানা, মাইয়াফুয়া অলর অবৈধ জিনিস, বেপরদা এক জিসিম ইয়ানরে যদি তুলি দিয়ে দইলিও, ফেসবুক ইবাত্তুন লামা ফেলাইলিও, ফেসবুকর কোম্পানির হাছে ইবা কিয়ামত ফইয্যন্ত জমা তাই যাইবো গই। ও আজিয়া এন্দিল্লা ইনরে হদ্দে ইজতেমাই গুনা, তুঁই তো টিঁয়া হামাইবল্লা আজিয়া বাজু ইবারে তুঁই খুলি ফেলাইয়েরে আগাগুড়া দুনিয়ার মানুষ অলরে তুঁই দাহর। ও মাইয়াফুয়া, চুল এরি দি আগাগুড়া দুনিয়ার মানুষ অলরে দাহর। ইন এনফরাদি গুনা ন, ইনরে হদ্দে ইজতেমাই গুনা। ও মাইয়াফুয়া জাতি, তুঁই মরনর ফরেও, তুঁই মরি যাইলে যগই, তুঁই যেদুন মানুষরে তোঁয়ার জিসিম ইয়ান দেইক্যে, তোঁয়ার চুল দেইক্যে, তোঁয়ার চেহারা দেইক্যে, ফত্যেকজন যেদুনে নাকি তোঁয়ার অবৈধ জিনিস, বেপরদাই জিনিস ইয়ানরে চাই চাইয়েরে দিলর মাঝে খেয়াল যদি বুড়া খেয়াল গইজ্জে দইলে, ও মাইয়াফুয়া, লক্ষ লক্ষ মানুষ অলে যেদুনে নাকি গুনা হামাইয়ে, ফত্যেকখান গুনা তোঁয়ার মাথার উঅরে লোয়া ফরিবো। তুঁই মরনর ফরেও, তুঁই মরি যাইলে গই গুনা ইন বন্ধ ন অইবো, বন্ধ ন অইবো। কিয়ামত ফইয্যন্ত আল্লাহ রব্বুল আলামিন দুনিয়া ইয়ান ভাঙন ফইয্যন্ত, জমিন ইয়ানরে ভাঙন ফইয্যন্ত মুসলমানর মাইয়াফুয়া, তর কবরর মাঝে ফইয্যন্ত মানুষ অলে চাই চাইয়েরে গুনা হামাদ্দি, গুনার ভাগ তোঁয়ার কবরত ফইয্যন্ত যাত থাইবো। ও আজিয়া সিঙ্গার অল, গান গায়লর গান ইন আগাগুড়া দুনিয়া আগাগুড়া নশর অই যাগই দে না। নিজে বাদে ঠার ন ফার, ও মুসলমানর বংশত থাকনর ফরেও, মুসলমানর এলাকাত থাকনর ফরেও, মুসলমানর ফুয়া হইয়েরে দাবি গরনর ফরেও, মুসলমানর মসজিদর মাঝে নামাজ ফইত্তো অনর ফরেও, জুমার নামাজ ফরতে আইয়্যে দে এন্দিল্লা উগ্গুয়া মুসলমানর ফুয়া, এন্দিল্লা মুসলমান অলর সিঙ্গার, হেন্দিল্লা মুসলমান অলর মাইয়াফুয়াইন অল, আজিয়া ইমাম সাবর ফিছত্তুন নামাজ ফরনর ফরেও, অনে এন্দিল্লা এলাকা বান্দি মুসলমানর এলাকাত থাকনর ফরেও, অনরে অনে ন ঠারো, গুনাগার বুলি মনে ন গরর ফাল্লা, না, না। তুঁই মরনর বাদে ফইয্যন্ত যেদুন মানুষ অলে অবৈধ গান, অবৈধ গান গাইয়েরে নেটর মাধ্যমে দুনিয়া কুনা বকুনা আগাগুড়া নশর গরি দিয়ো দে, ইন ফত্যেকখান গানর গুনা, যেদুন মানুষ অলে গান ফুনিয়েরে গুনা হামাইবো, ফত্যেকখান গুনার ভাগ তোঁয়ার মাথার উঅরে লোয়া ফরিবো। ও হালিয়া কিয়ামতর মাঠর মাঝে লক্ষ লক্ষ মানুষ অলর মুনত্তুন এন্দিল্লা বড় বড় গুনার টাল অক্কল, বড় বড় ফাআর ফান ফান গুনার টাল অক্কল দেখিবা। আল্লার হাছে ফুছার গরিবো, আল্লাহ, গুনা তো ন গরন ফান ফান লাগের। কিয়াল্লা এন্দিল্লা এক্কান গুনা গরিল, যে গুনা সারা দুনিয়ার মাঝে আগাগুড়া ফলি গিয়ে গই, এন্দিল্লা এক্কান গুনা গরিল, এন্দিল্লা মাইয়াফুয়া, বেফরদা মাইয়াফুয়া ইবায়ে নিজর ফরদারে ছাড়ি ক্যামেরার মাঝে আই এন্দিল্লা এক্কান গুনা গরিল, সারা দুনিয়ার মাঝে গুনা ইয়ান আগাগুড়া ফলি গিয়ে গই। সিঙ্গার অলে গালালি গরিয়া, ফেসবুক, ইউটিউব মাঝে গালালি গরইয়া, হারাফ হারাফ হতা হইয়া অক্কল, মাইয়াফুয়া লইয়েরে অবদি জিনিস অক্কল গরি গরি ভিডিও তুলি ধরদে। ও মুসলমানর মরতফুয়াইন মাইয়াফুয়াইন অল, ইনরে হদে এজতেমাই গুনাহ, এজতেমাই গুনাহ। টাল ফান ফান, ফাআরর টাল ফান ফান, হাশরর কিয়ামতর মাঠর মাঝে গুনার টাল অক্কল দেখিবা। তুঁই মনে গরিলা দে ইন হনো গুনাহ ন, সাধারণ গুনাহ ফাল্লা। তোঁয়ার গুনাহ ইবা বাইত্তে বাইত্তে, গুনাহ ইবা বাইত্তে বাইত্তে এত বড়, এত বেশি গুনাহ অই গিয়ে গই দে, হাশর কিয়ামতর মাঠর মাঝে গুনার ফাআর বাদে কিচ্ছু ন দেখিবা। ইনরে হদে এজতেমাই গুনাহ, ওইনর আর হদুন আছে দে এনফেরাদি গুনাহ। এন্দিল্লা এজতেমাই গুনাত্তুন বাঁচিবল্লা আল্লাহ রব্বুল আলামিন তৌফিক নসিব ফরমাক। কে হইলাম দে? আব্দুর রহমান জামি রহিমাহুল্লাহু তাআলা আনহু। মানে অবদি জিনিসর সিঙ্গার আছিল দে না। আল্লাহ রব্বুল আলামিনর মহাব্বতর শের ফরিতো, রসুলর মহাব্বতর শের ফরিতো, জাহান্নাম হদ্দিয়ান কেন খফনাক, জাহান্নাম হদ্দিয়ান কেন ডরর জিনিস, ইনর মাধ্যমে যাইয়েরে শের ফরিতো। জন্নত হদ্দিয়ান কেন খুশির জিনিস, ইনর মাধ্যমে যাইয়েরে শের ফরিতো। কিয়ামতর মাঠর অবস্থা কেন অইবো দে, ইনর মাধ্যমে যাইয়েরে শের ফরিতো। এই আব্দুর রহমান জামি রহিমাহুল্লাহু তাআলা আনহু, হিবায়ে রসুলর হাছে সে রসুলুল্লাহ বুলি শের গাইতো। মানে আল্লাহ রব্বুল আলামিনর আশেক অইয়েরে আল্লাহর এশকর ব্যাপারে শের গাইতো। নিজর জাগাত্তুন আব্দুর রহমান জামি মক্কার জমিনর মাঝে, মদিনার জমিনর মাঝে, মক্কার মাঝে হজ গরিবল্লা নেইল্লে দে সমত, মদিনা শরীফ যাইলে মত্তর রসুলর রওজাতুল মুবারাকা ইবারে জিয়ারত গরিম বুলি হই, নিজর ঘরত্তুন লইয়েরে রসুলর মহাব্বতর মাধ্যমে হদুন শের মনর ভিতরে লইয়েরে, আঁই যেত্তে নাকি মক্কার সরজমিনত যাই, মক্কার মাঝে যাইয়েরে যেত্তে নাকি হজ গরিয়ুম, মক্কারে তওয়াফ গরিয়ুম, হজ শেষ অনর ফরে ফরে আল্লাহর নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজাতুল মুবারাকা ইবারে জিয়ারত গরিম বুলি হইয়েরে ঘরত্তুন নেইল্লে দে হালত লই মক্কাত্তুন মদিনা যাই রসুলর রওজা মুবারাকা ইবারে আঁই জিয়ারত গরিয়ুম, রসুলর কবরর মাঝে থিয়াইয়েরে আল্লাহর নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহ হন্দিল্লা মহাব্বত আছে দে, মহাব্বত বেগ্গিন জারিয়ুম বুলি হইয়েরে। মানে আব্দুর রহমান জামি রসুলর কবরর মাঝে যাইয়েরে আঁই ইন বেগ্গিন শের ইন ফরিম বুলি হইয়েরে নিজে বাজে নিয়ত গরি গেল। কিয়া? আল্লাহর নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাকিকি উম্মত দে জিনিসান জাহের গরিবল্লা, রসুলর মহাব্বত জিনিসান জাহের গরিবল্লা। আজি আব্দুর রহমান জামি নিজর ঘরত্তুন বাইর অদ্দে হাত্তুন লইতিলেরে রসুলর কবরর মাঝে যাইয়েরে শের ইন ফরিয়ুম। যাইবার সমত, যাইবার সমত, হজত যাইবার সমত, যিবা নাকি কাবা শরীফর কি আছে, ইমাম আছে, কাবা শরীফর ইমাম ইবারে আল্লাহর নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খোয়াবর মাধ্যমে আইয়েরে এনে কাবা শরীফর ইমামরে খোয়াবত দেহার, ও ইমাম সাব, এন্দিল্লা উগ্গুয়া, এন্দিল্লা উগ্গুয়া আজমি মানুষ মক্কার সরজমিনর মাঝে হজ গরিবল্লা আইয়ের। মানে রসুলর রওজাতুল মুবারাকা ইবারে জিয়ারত গরাবল্লা বুলি আইয়ের। মানুষ ইবারে তুঁই মানে লস্কর দিয়েরে, পুলিশ দিয়েরে ইবারে আটকাই ফেল। কি গরি ফেল বলে? ইমামরে জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আব্দুর রহমান জামিরে আটকাই ফেলাইবল্লা, কয়েদ বানাই ফেলাইবল্লা, ইমামরে খোয়াব দেহাইল। যেত্তর মাঝে খোয়াব ইয়ান দেখিল, বিন্না পুলিশ আলার যিবা জেনারেল আছে, জেনারেল হবর দিল। এন্দিল্লা উগ্গুয়া মানুষ, আজমি মানুষ, আজমি দেশত্তুন হজ গইত্তে আইয়ের দে মানুষ ইবারে সকল এন্দিল্লা এন্দিল্লা ফলানা এলাকার মানুষ, ইবারে বলে তোঁয়ারা কয়েদ গরি ফেল, এন হইয়েরে পুলিশ ফাটাইয়েরে আব্দুর রহমান জামিরে কয়েদ বানাই ফেলাইল। কি বানাই ফেলাইল? কয়েদ বানাই ফেলাইল। ও আব্দুর রহমান জামিত্তুন আল্লাহর মোহাব্বত দিলর ভিতরে ইঙ্গিরি ইঙ্গিরি ভড়কের, রসুলর মোহাব্বত দিলর ভিতরে ভড়কের, আঁরে কেনে তারা কইবানা রাখিল। আঁই তো রসুলর কবরর মাঝে যাইয়েরে, রসুলর কবর ইবারে জিয়ারত গরিম বুলি হইয়েরে, শের উজুন লইলাম দে ইন হঁত্তে ফরি ফারিয়ুম, রসুলর কবররে হঁত্তে জিয়ারত গরি ফারিয়ুম, রসুল হঁত্তে সাক্ষাৎ গরি ফাইজ্জুম, মানে মদিনা শরীফর মসজিদে নবীরে হঁত্তে চাই ফাইজ্জুম বুলি হই। ইঙ্গিরি ইঙ্গিরি নিজর রসুলর মোহাব্বত, আল্লাহর মোহাব্বত দিলর মাঝে অঞ্জলে ফান জ্বলের। এ আব্দুর রহমান জামিরে আজিয়া পুলিশরে কয়েদ গরি ফেলাইল। খোয়াবত দাহাইয়ে ইবা হন্না? আল্লায়ে খোয়াবত দাহাইয়ে দে রসুলর মাধ্যমে, রসুলরে খোয়াবত দেইক্কে দে, মানা গরাইয়ে দে ন আইবল্লা, কয়েদ গরাইয়ে দে ইবা হন্না? আঁরার নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে খোয়াবর মাধ্যমে দাহাই দে, আব্দুর রহমান জামিরে তোঁয়ারা কয়েদ গরি ফেলো। কি গরি ফেলো? কয়েদ গরি ফেলাইয়ে। ইবাত্তুন দিলর মাঝে ইঙ্গির ইঙ্গির রসুলর এশক, রসুলর মোহাব্বত, আল্লাহর মোহাব্বত দিলর মাঝে অইনর ইঙ্গির ইঙ্গির ভড়কর দে। হেতল্লা বুলি ওরা আব্দুর রহমান জামি কয়েদ গরি ফেলাইয়ে দে ইনত্তুন কেং কেং গরি আম্মত্তর সুর গরি যারগই। কি যারগই? এন্তুন কয়েদ গরি আইজ্জে দে ওয়া, হেন্তুন সুর গরি সুর গরি কেং কেং গরি আরো অদে অদে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কবররে জিয়ারত গরিবল্লা যারগই। আম্মত্ত খোয়াবর দাহার, খোয়াব দাহার। ও ইমাম, ও কাবা শরীফর ইমাম, যে মানুষ্যা নাকি তোঁয়ারা কয়েদ গরি আইজ্জিলা, মানুষ ইবা কয়েদত্তুন যারগই, আম্মত্ত ধরি আরো কয়েদ গরি ফেলো। আম্মত্ত ধরি আরো কি গরি ফেলো বলে? অদে অদে পুলিশে যাই তোয়াই তাই আব্দুর রহমান জামিরে আম্মত্ত কয়েদ গরি ফেলাইল। কয়েদত আছে আছে জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আম্মত্ত খোয়াব দেহার দে, তোঁয়ারা যিবা কয়েদ গরি আইজ্জো দে মানুষ আছে, ইবারে কয়েদত্তুন এরি দি আম্মত্ত নিজর দেশর মাঝে ফিরাই দি ফেলো। হড়ে ফিরাই দে বলে? দেশর মাঝে আবার ফিরাই দি ফেলো। হিবারে এড়ে হজ গরিবল্লা, মানে আঁর কবররে কি গরিবল্লা, জিয়ারত গরিবল্লা আইতো ন দিয়ো। যেন্তুন আইস্যে এন্তু দি ফেলো, কিয়ল্লা হই ফারনে? ইবা আঁর আশেক, আঁর রসুলর মোহাব্বত ইবার দিলর ভিতরে বেশি, আল্লাহর মোহাব্বত দিলর ভিতরে জমি, মক্কা শরীফর মোহাব্বত ইবার দিলর ভিতরে, মদিনা শরীফর মোহাব্বত ইবার দিলর ভিতরে। ইবা এদুন এন্দিল্লা এন্দিল্লা শের উজুন লই, এন্দিল্লা শের উজুন লইয়েরে আঁর কবরর মাঝে আইয়ের, যে শেরগুন যুদি আঁই রসুলর কবরর ফারর উঅরে থিয়াইয়েরে যুদি আঁর মোহাব্বতর মাধ্যমে শের ইন যুদি ফরের দে অইলে, আঁই রসুল কবরর মাঝে থাই ন ফারিয়ুম, সবর গরি ন ফারিয়ুম। আঁই রসুলত্তুন কবরত্তুন উডিয়েরে আব্দুর রহমান জামিরে হাত টানিয়েরে মুসাফা গরা ফরিবো। কি গরা ফরিবো? হেন্দিল্লা মোহাব্বতর শের ইন দিলর ভিতরে লই আইয়ের দে তল্লা। আজিয়া যুদি আঁর কবরর মাঝে, আঁর কবরর ফারর মাঝে আইয়েরে যুদি শের ইন যুদি ফরের দে অইলে, আঁই রসুল কবরত থাই ন ফারিয়ুম। আব্দুর রহমান জামির লইয়েরে কবরত্তুন আইয়েরে মুসাফা গরা ফরিবো। আজিয়া আঁই যুদি, আঁই রসুল যুদি কবরত্তুন উডিয়েরে যুদি আব্দুর রহমান জামির লই যুদি আঁই মুসাফা গরি দে অইলে, দুনিয়ার মুনাফেক অল, দুনিয়ার বাটপার অলে, ইসলামর দুশমন অলে দুনিয়ার মাঝে ফিতনা ফেলাইবো। রসুলে ফালানা লইয়েরে কবরত্তুন উডি মুসাফা গইজ্জে, এনন বউত আইয়া গুইয়া ফিতনাত্তুন বাঁচিবল্লা আব্দুর রহমান জামিরে আঁর কবররে, আঁর রওজাতুল মুবারক ইবারে জিয়ারত গরিবল্লা বুলি ন আইতো হইলাম দে। আব্দুর রহমান জামিত্তুন এক্কা এক্কা এলম আইস্যিল নে বেশি এলম আইস্যিল? রসুলর মোহাব্বত এক্কা আইস্যিল নে বেশি আইস্যিল? আল্লাহর মোহাব্বত এক্কা এক্কা আইস্যিল নে বেশি আইস্যিল? ও মুসলমানর ফুয়াইন অল, এলম হদ্দিন জরুরত, এলম বেশি জরুরত। এলম শিখিলে, এলমর মোহাব্বত যেত্তুন মাঝে দিলর ভিতরে গলি যাইবো গই, মানুষ ইবাত্তু এলম বাদে আর কিচ্ছু গম ন লাইবো। হর সময় মাঝে কিতাবর মজা দিলর ভিতরে গলিবো গই, নিজত্তুন কিতাব মোতালেয়া গইল্লে গম লাইবো। মানে এলমর তফসির অক্কল ফরিলে গম লাইবো, হাদিস ফরিলে গম লাইবো। এলমর মোহাব্বত দিলর ভিতরে গলর গই দে অইলে, মানুষ ইবারে, ফোয়া ইবারে হনদিন এলমর তরিকাত্তুন, এলমর রাস্তাত্তুন দূরে গরি ন ফারিবা। হেতল্লা এলম ফারা ফরিবো না ন ফরিবো? আল্লারে চিনিতে হামাক্কা এলম লাইবো না ন লাইবো? রসুলরে চিনিতে এলম লাইবো না ন লাইবো? জন্নতরে চিনিতে এলম লাইবো না ন লাইবো? জাহান্নাম চিনিতে এলম লাইবো না ন লাইবো? আমল ইন গরিতে এলম লাইবো না ন লাইবো? হঅ না। আল্লাহ রব্বুল আলামিন আঁরা ফত্যেকজনরে যে যেন্তু ফারে হেন্তুন এলম ইন শিকি শিকি নিজর লাইফ, নিজর জিন্দেগি ইয়ানরে এলমদারর হাতারত্তুনি আল্লারে চিনিবাল্লা, জন্নত জাহান্নাম চিনিবাল্লা তৌফিক নসিব ফরমাক। ইয়মনর দেশর মাঝে বড় উগ্গুয়া, বেশি খাতরা উগ্গুয়া কাফের বাদশা, বড় বাদশা। কি বাদশা? কাফের, কাফের হিতে, ইতে বড় কাফের, বাটফাট। হি জমানা ইয়ানর মাঝে উগ্গুয়া বুড়া মানুষ, কাহেন, কাহেন, কাহেন মানে চিনো না? গনে দিরি, গনি গনি এরা সামনে কেন অইবো ন অইবো, ইয়ানর বেফারে জানতে চাদে। সামনর হালত কেন অইবো ন অইবো, ইয়ানর বেফারে জানতে। সামনর হালত যে বৈদ্য অক্কলে সামনর হালতরে জানে বুলি হইয়েরে দাওয়া গরে, গোয়া কে মানুষ ইবা বৈদ্য ইবা শিরিক গইজ্জে হওয়া যাইবো। যে মানুষ বৈদ্যর হাঁছে যাইয়েরে গায়েবর হতা জানিবাল্লা, মানে গায়েবর হতা মাত্র জানে ইবা হন না? আল্লাহ। হনিকে গায়েবর হতা জানে? জিবরিল আমিনে ফইয্যন্ত গায়েবর হতা ন জানে। রসুলে ফইয্যন্ত গায়েবর হতা জানে নে? ন জানে। গায়েবর এলম আল্লায় হনিকিয়রে ন দে। একমাত্র গায়েবর এলম দিয়ে দে হারে? হ্যাঁ? ন মাতুয়া। আল্লাহ রব্বুল আলামিন একমাত্র গায়েবর এলম জানে দে। আল্লাহ একজনে, আর হনিকিয়রে গায়েবর এলম ন দে। হনিকে গায়েবর এলম, রসুলরে ফইয্যন্ত গায়েবর এলম ইয়ান ন দে। এ গায়েবর এলম হিয়ান আল্লাহ বাদে হনো উগ্গুয়া মাইনষে গায়েবর এলম, ইবা বৈদ্য অক, ইবা সাহের জাদুগর অক, মানে ইবা কাহেন অক, গায়েবর এলম জানি, এন হই যদি হনিকে দাওয়া গইজ্জে দে অইলে, আল্লাহর গায়েবি এলম লইয়েরে টানাটানি দিয়ে, গোয়া কে ইবা শিরিক গুনা গইজ্জে। কিয়র গুনা গইজ্জে দে বলে? শিরিকর গুনা গইজ্জে। শিরিকর, মানুষ ইবা শিরিকর গুনা গইজ্জে হওয়া যাইবো। এতল্লা গায়েবি এলম হনে জানে? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফইয্যন্ত গায়েবি এলম ন জানে। হযরত মুসা আলাইহিস সালামর জমানার মাঝে উগ্গুয়া মাইনষে গায়েবি এলম জানিবাল্লা আরজু গরের। ও মুসা, শুধু আঁত্তু গায়েবি এলম জানিবাল্লা বেশি আরজু লাগের। আল্লায় দে গায়েবি এলম হনিকিয়রে ন দে। গায়েবি এলম আল্লায় জানে দে। আঁই একমাত্র একদিন আগর গায়েবি এলম মান জানিবাল্লা আল্লাহর হাঁছে দরহাস গরো। কি গরো বলে? কি গরো? হদিনর? একদিন আগর। মানে আইজ্জা তো আইদ্দে হাইল্লা কি অইবো দে? এই জিনিসান কি জানিবাল্লা বানা আল্লাহর হাঁছে দোয়া গরো, আল্লায় দোয়ারে কবুল গরিবো ইনশাআল্লাহ। হে গায়েবি এলম জানিবাল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফইয্যন্ত গায়েবি এলম ন জানতো। হযরত মুসাত্তুন গায়েবি এলম জানিবাল্লা উগ্গুয়া মাইনষে সুয়াল গইজ্জে। গায়েবি এলম জানিবাল্লা। একদিন বানা একদিন জানিলে অইবো। আচ্ছা, আল্লাহ রব্বুল আলামিনর হাঁছে দরহাস গরিল। হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাঁছে দরহাস গরের, "ও আল্লাহ, মানুষত্তুন গায়েবি এলম জানিবাল্লা বেশি আরজু লাগের বলে। আর 1 বছরর আগর গায়েবি এলম জানিবাল্লা ন, 1 মাসর গায়েবি এলম জানিবাল্লা ন, একমাত্র একদিনর আগর গায়েবি এলম জানিবাল্লা মানুষ ইবা দরহাস গরের।" আল্লাহ হদ্দে, গায়েবি এলম জানন্নান ভালা ন, গায়েবি এলম জানিলে ভালা ন, গায়েবি এলম ন জানিলে ভালা অইবো দে। এন হইয়েরে জোয়াব দিয়ে। আম্মত্ত মানুষ ইবা সুয়াল গরের, হেতদ্দিন ন, একমাত্র সামনের একদিন হালত কি অইবো দে জিনিসান জানিবাল্লা আল্লাহ রব্বুল আলামিনর হাঁছে মুসা আলাইহিস সালাম দোয়া গইজ্জে। দোয়া গরিবার ফোঁয়ারে ফোঁয়ারে আল্লায়ে মানুষ ইবারে একদিন আগর গায়েবি এলম জানন্নান আল্লায়ে এলম হিয়ান দিল ইয়া। এলম হিয়ান দিয়ে, এহন মানুষ ইবা গায়েবি এলম একদিন আগে জানের। আইদ্দা হাইল্লা হডে যাইবো, কি গরিবো ইন জানে, আইদ্দা হাইল্লা কেন কেন গরিবো দে ইন জানের ইবায়ে। আচ্ছা, জানতে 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 জানতে, হতা বুঝন নে গম গরি? এরে গিন্না সামনে দিন দেখেদ্দে, আইদ্দে হাইল্লা আঁর ঘরর মাঝে যিবা গুরা আছে, গুরাউয়া মরি যাইবো গই। গুরাউয়া কি যাইবো বলে? ইবা দেখেদ্দে দিন আগেউয়া। কে দিনর হালত জানে দে, গুরা মরি যার গই। দুঁরি দুঁরি গুরা ইবা লই মার্কেটত যাইয়েরে গুরা ইবারে বেচি ফেলাইলো। গুরা ইবারে বেচিয়েরে এতে টুটু বাইজ্জার হাম অইয়ে। আঁই যদি একদিনর গাবি এলম ইয়ান ন জানতাম, আঁর গুরা ইবা তো মরি যাইতো, টিঁয়াউয়া ধরি ন ফাইত্তাম। তরাতরি আঁই জানি দে গুরা ইবা মরি যাইবো দে তল্লা। তরাতরি যাইয়েরে মার্কেটর মাঝে বেচিয়েরে আঁই টিঁয়ার বুঁদাউয়া ধরি ফেলাইলাম। তার ফরদিন গুরা ইবা যারে বেইচ্যে এতে মরি, হিতার হাতর মাঝে গুরা মরি গিয়ে গই। কেন সই দেইক্কো নে? মুসা আলাইহিস সালামে গাবি এলম ন জানন নান, ভালা এন হইলে কেন এরে? ইয়া হত ভালা অইয়ে, গুরাউয়া বেচি ফেলাই ফাইল্লাম, আঁই দাসে কি গরি ফাইজ্যি? টিঁয়াউয়া বুঁদাউয়া ধরি ফেলাই ফাইল্লাম। তো গাবি এলম জানন নান ভালা না না? ভালা না নাকি ন? এতে হদ্দে ভালা। আচ্ছা, আরেকদিন খোয়াবত দেখের, এতাত্তু উগ্গুয়া গুলাম আছে, গুলাম্মা মরি যার গই। তরাতরি গুলাম্মারে লই মার্কেটর মাঝে যাইয়েরে বেচি ফেলাইলো। টিঁয়ার বুদা ধরি ফেলাইয়ে, যে নাকি কিনিলে তার হাঁছে গুলাম ইবা মরি গিয়ে গই। চ, এত বড় গুলাম, এত দামি গুলাম, ইবার হাঁছে মরি যাইতো বুলি আঁল্লা হত নুকসান অইতো না নয় দে। আজিয়া মরি যাইবো দে ইয়ান হই ফারি দে তল্লা তরাতরি মার্কেটর মাঝে লই যাইয়েরে বেচিয়েরে টিঁয়ার বুদা ধরি ফেলাইলাম। আর দিন্না খোয়াবত, আর দিন্না দেখেদ্দে, খোয়াবত দেখেদ্দে ন, এতে আর দিন আগে গম গম দেখেদ্দে। আর দিন্না দেখেদ্দে, নিজে দুনিয়াত্তুন মরি যাইবো গই। হনে মরি যাইবো দে বলে? আইদ্দে হাইল্লা হনে মরি যাইবো? হিতে মরি যাইবো, আইদ্দে হাইল্লা আঁই মরি যাইম বই। ও মারে কেন অইবো? দুঁরি দুঁরি জনা, ও হযরত মুসা আলাইহিস সালাতু ওয়াস সালামর দরবারর মাঝে যাইয়েরে হাজির অর। ও মুসা, অবস্থা কেন অইবো? আইদ্দে হাইল্লা তো আঁই মরি যাইয়ুম বই, বাঁচিবার হনো সুরত আছে নে? আইদ্দে হাইল্লা হনে মরি যাইবো দে বলে? হিবা মরি যাইবো দে, যিবা গায়বি এলম জানিবাল্লা আল্লাহর হাঁছে দরহাস গইজ্যে, হিবা মরি যার গই। মুসা আলাইহিস সালামরে হদ্দে, গো ভাই, আঁর হালত কেন অইবো দে? মুসা আলাইহিস সালামে হদ্দে, আঁই তোরে হইলাম দে ন নে? গায়বি এলম ন জানন নান ভালা এন হইলাম দে ন নে? তোর তকদিরর মাঝে আছিল দে, তোর নসিবর মাঝে আছিল দে, তোর উগ্গুয়া গুরা মরি যন্নান। কি মরি যন্নান? তোর গুরাউয়া মরি যন্নান, তোর তকদিরর মাঝে নসিবর মাঝে আছিল। হতা বুঝন নে? আজিয়া তোর গুরা হিবা যেত্তর মাঝে তোর হাতর মাঝে মইত্তো ন দস। মার্কেটর মাঝে যাইয়েরে যেত্তর মাঝে বেচিয়েরে টিঁয়ার বুদা ধরি ফেলাইয়স। এ তোর গুরার বিয়ারাম ইয়ান তোর গুলামর মাথার উঅরে গেল। হার উঅরে গিয়ে দে বলে? তোর গুলামর উঅরে। এহন গুলামরেও তোর হাতর মাঝে মইত্তো ন দেদ্দে তল্লা তরাতরি যাইয়েরে মার্কেটর মাঝে বেচিয়েরে যেত্তর মাঝে নাকি টিঁয়ার বুদা ধরি ফেলাইয়স, তোর গুলামর বিয়ারাম তোর মাথার উঅরে আছিল। আল্লাহর ফয়সালা, আল্লাহর নসিবর মাঝে আছিল। তোর উগ্গুয়া গুরা মরি যন্নান তোর নসিবর মাঝে আছিল। আজিয়া গুলাম হিবা, গুরা হিবা মইত্তো ন দনর হারনে গুরার বিয়ারাম গুলামর হাঁছে ফইজ্যে, গুলামর বিয়ারাম তোর হাঁছে ফইজ্যে, তত্তু অবইশ্য মরি যা গই ফরিবো। এতল্লা গাবি এলম জানন নান ভালা নাকি ন? গাবি এলম হনিক্কা জানে নে ন জানে? আল্লাহ রব্বুল আলমিনে একমাত্র গাবি এলম জানে দে। এ কাহেন হিবা, যিবা ইয়মন দেশর মাঝে কাহেন আছিল, কাহেন হিবায়ে বাদশারে গাবি এলম অক্কল ইন, ও শয়তান অক্কল যাইবা, ওর আসমানত যাইয়েরে ফিরিস্তা অক্কলে হতা টতা আলোচনা গরে দে, ইনত্তু কিছু হতা চুর গরি চুর গরি আনি তারারে হদে, ইয়ান ইয়া ইয়া গায়া। কাহেন ইবা ফালেদ্দে বাদশায়ে, মানে, কিয়া গাবি এলম ইন হই দিবাল্লা, সামনের হালত কেন অইবো, দেশর অবস্থা কেন অইবো, দেশর ফরিবেশ কেন অইবো, জিনিস ইন জানাইবাল্লা, বাদশা ইবায়ে নিজর সরকারত্তুন বেতন দি দিয়েরে কাহেন ইবারে ফালের, কাহেন ইবা বুড়ো অই গিয়ে গই, নিজর যিন কাহেন, যিন এলম আছিল, গায়েব জানাইয়ার এলম আছিল, এলম হিন হনিক্কা ন জানে, একমাত্র বুড়া মানুষ ইবা কাহেন ইবায়ে জানে। বাদশায়ে হদ্দে, বুড়া ইবা তো মরি যাইবো গই হদ্দিন ফরে, বুড়া ইবা হদ্দিন ফরে মরি যার গই দে অইলে, গাবে এলম ইন তো দুনিয়াত্তুন ফুরাই যাইবো গই। উগ্গুয়া বাদশা দে এন্দিল্লা উগ্গুয়া জেহেন হাফেজাওয়ালা, এলম তরাতরি ফেঁড়াই লই ফারে দে এন্দিল্লা উগ্গুয়া ফোয়া দ। যে ফোয়াওয়া নিকি কাহেনর হাঁছে ফত্তিদিন ফাটা, কাহেনত্তুন যিন কাহেনর এলম আছে ওয়া, এলম ইন শিখাইবাল্লা, দেশর মাঝে যিবা জেহেন হাফেজাওয়ালা, এলম জানিয়া বেশি ফোয়া আছিল, ফোয়া হিবারে কাহেনর হাঁছে এলম ইন শিখাইবাল্লা বুলিয়েরে, বাদশা উগ্গুয়া ফোয়া বাছিয়েরে কাহেনর হাঁছে ফাডার। ফত্তিদিন যাই যাইয়েরে কাহেনর এলম ইন শিখে, গাবি এলম ইন শিখে, বাদশার হুকুম লইয়েরে যাইবার এদ্দুন ফথত, হে ইসাই জমানার হালত ইন, ইসাই জমানার মানুষ অল, ইসাই অক্কল হে জমানা ইয়ানর মাঝে ইসাই অক্কল হক্কর উঅরে আছিল। ঈসা আলাইহিস সালাতু ওয়াস সালামরে মানাইয়া হক্কর উঅরে আছিল। ইসাই উগ্গুয়া রাহেব, ঢাকত্তুন লব ফাইতো এলমদার রাহেব। ফোয়া হিবায়ে ও যাইবার সমত ও কাহেনর হাঁছে এলম শিখিতো যাইতে সমত মাঝে ইসাই রাহেব হিবারে লত ফাইতো। হারে লত ফাইতো বলে? ইসাই রাহেব হিবারে লত ফাইতো। ইসাই রাহেব হিবায়ে দুন আদ্দন ফথর মাঝে ফোয়া হিবারে এলম শিখা। আল্লাহ রব্বুল আলমিনর এলম, হক্কানি এলম, মানে আল্লাহর কিতাবর এলম, জন্নত জাহান্নামর এলম, এন এন রাহেব ইবে এলম ইন শিখাইতো। কিন্তু যাইবার সমত কাহেনরে যাইবার আগে ফোয়া ইবায়ে ফত্তিন গলি গলি ইসাই যিবা রাহেব আছিল, রাহেবর হাঁছে এলম অক্কল শিখিতো। যাইতে যাইতে দিরি অই যাগই, দিরি অই যানি মত্তর দিরি কা গইজ্জস হইয়েরে কাহেন ইবায়ে মারিতো, কাহেন ইবায়ে ফিডিতো। আম্মত্ত আইবার সমত মাঝেও যিবা রাহেব আছিল, ইসাই রাহেব, হক্কানি রাহেব, মুসলমান, মুসলমানর আলেম, হিবায়ে একমাত্র আইবার সমত মাঝে এলম শিখাইতো, যাইবার সমত মাঝে এলম শিখাইতো। যাইবার সমত মাঝে কাহেনর হাঁছে যন্নান দেরি গরি ফেলাইলে, কাহেন ইবায়ে মারা ধরা গরে, আইবার সমত মাঝে আম্মত্ত আলেম রাহেব ইবার হাঁছে আই এলম অক্কল শিখে, আইবার সমত মাঝে ঘরত আইবার সমত মাঝেও, আরে ঘরর মাঝে দেরি গরি ফেলে, কি এলম শিখনর হারনে, ঘরর মাঝেও মারা ধরা গরে, এতুন গাল্লা গইজ্জস বুলি হইয়েরে। এন্তু আইলে ঘরত মারে, ঘরত আইলে ঘরত মারে, কাহেনর হাঁছে কাহেনর মারে। এত ফিডা হালিও, এত মার হালিও, ফোয়া হিবা আল্লাহ রব্বুল আলমিনর আশেক অই গিয়ে গই। আল্লাহর মুহাব্বত দিলর ভিতরে জমি গিয়ে দে তল্লা। আজিয়া ফোয়া হিবায়ে ঘরর মাঝে মার হালিও, কাহেনর মার হালিও, রাহেবর এলম ইন ফত্তিদিন ফত্তিদিন শিখাত আছে। এলম শিখিতে শিখিতে ইবা রাহেবর ইক্কা অই গিয়ে গই, আল্লাহ মানে অই গিয়ে গই। আল্লাহ রব্বুল আলমিনর আশেক অই, আল্লাহর মারেফত দিলর ভিতরে যেত্তম মাঝে আনিল, জন্নত জাহান্নাম যেত্তম মাঝে চিনিল, হক এদ্দে বাতেল ফোয়া হিবায়ে যেত্তম মাঝে চিনিল। ও মুসলমানর মাইয়াফোয়াইন মরতফোয়াইন অল, আজিয়া ফোয়া হিবা এন্দিল্লা আল্লাহ চিনে, আল্লাহর আশেক অই গিয়ে দে। এদ্দিন্না সমত মাঝে রোড ঘাডর মাঝে রোড অক্কল মানুষ অল আপ ডাউন গরে দে সমত মাঝে উগ্গুয়া রোডর মাঝে রোড ইবা বল্লক দে ফেলাইয়ে জঙ্গলর উগ্গুয়া বাঘে। কিয়ে বলে? জঙ্গলর বাঘে রোডরে বল্লক দে ফেলাইয়ে, মানুষ অল রোডত্তুন ইক্কা দে ইক্কা আপ ডাউন গরি ন ফারের। কিয়া বাঘ ইবে হাই ফেলাইবো দে, মারি ফেলাইবো দে তল্লা। মানে মানুষ অল অশান্তিত ফরি গিয়ে গই, রোড বল্লক দে ফেলাইয়ে, যেত্তম মাঝে বল্লক দে ফেলাইয়ে, মানুষ অক্কল ইক্কা দে ইক্কা আপ ডাউন গরি ন ফারের দে তল্লা। মানুষ অল বেশি অশান্তিত ফরি গিয়ে গই, মানুষ অল রোডর মাঝে বল্লক খাই গিয়ে গই, আটকি গিয়ে গই। ফোয়া হিবা অদে কাহেনর হাঁছে যাদ্দে সমত রোড বাই। এতনর মাঝে নিজে বাজে হদ্দে, ও আল্লাহ, যদি কাহেন যদি সই অ এন হদ্দে অইলে, আঁই উগ্গুয়া ফাত্তর মারিয়ুম, ফাত্তর মারনর মাঝে বাঘ ইবা মানা মারিস। যদি রাহেব যদি সই অ এন হদ্দে অইলে আল্লাহ, বাঘ ইবা উগ্গুয়া ফাত্তরর মাধ্যমে বাফ ইবারে কতল গরি ফেলা। এন হই নিয়ত গরিয়েরে, এ বাদশা ইবায়ে রুটবার লগ দিয়ে দে, বাঘ ইবারে দে মানে গদলা মারিল। বাঘ ইবা এক্কুয়ারে ফাত্তর ইবা গাত ফরিয়রে সাফ গরিয়রে মরি গিয়ে গই। তইলে হক হন্নে হইবো মাল্লা? ন মাতে? রাহেব হক ন অইবো নে? রাহেব ইবা হক অইয়ে, রাহেব ইবা হক অইয়ে, ফোয়া ইবায়ে কাহেন সইয়দ দইলে বাঘ ইবারে ন মারিস, রাহেব সইয়দ দইলে বাঘ ইবারে মারিস এন হই। বাঘ ইবারে কতল গরিয়রে রুট বল্লক দে ফেলাই দিয়ান, রুডরে ফরিষ্কার গরি দি ফেলাইয়ে। মানুষ অলে হদ্দে ফোয়া ইবা বেশি হক ফাল্লা, ফোয়া ইবার উগ্গুয়া ফাত্তরর জরিয়া বাঘ ইবা মরি গিয়ে গই বুলি হইয়েরে বেগ্গিনে ফোয়া ইবারে মহব্বত গরা শুরু, ফোয়ার হিক্কা তোয়াজ্জু অওয়া শুরু। এ উগ্গুয়া বুড়া মানুষ, সাদা মানুষ, ইবায় হদ্দে ফোয়া ইবা হক অইবো, জরুর হক অইবো। উগ্গুয়া ফাত্তরর জরিয়া উগ্গুয়া বাঘরে আটকা ফেলাইয়ে দে রুডরে। রুড ইবারে আজিয়া ক্লিয়ার গরি ফেলাইয়ে দে ফোয়া ইবা বেশি হক অইবো ফাল্লা এন হই উগ্গুয়া আধা বুড়া মানুষ ফোয়া ইবার হাঁছে যাইয়েরে হদ্দে, ফোয়া, তুই এক্কানা গরি আঁর যে আধা বিয়ারাম আছে, আঁরে এক্কানা গরি সকর বিনাই আনি দেছে না। এন হইয়েরে ফোয়ার ইবা দরহাস গইজ্জে। ফোয়া ইবায়ও শর্ত দের, তুঁই আধা মানুষ যদি তোঁয়াত্তুন গম অইতো মনে হদ্দে অইলে, এতুন মাঝে আল্লাহ রব্বুল আলামিনর হাঁছে ইমান আনা ফরিবো, আল্লাহর উঅরে ইমান আনা ফরিবো, ইসলামী দিন ইসলামী আনরে কবুল গরা ফরিবো। তই মাত্র আঁই যদি দোয়া গরি দে অইলে তোঁয়ার সকর জ্যোতি সকামত্তু ফিরি আইবো, তোঁয়ার আধা বিয়ারাম ইয়ান গম অই যাইবো গই। হেন যেত্তুন মাঝে হইলে ঠিক আছে, সমস্যা নাই। আঁই শর্ত মোতাবেক ইসলাম ধর্ম যেত্তুন মাঝে কবুল গরিল। আধা বিয়ারাম ইবার সকর বিনাই ইয়ানত্তু লটিয়া গিয়ে গই। মানুষ ইবা গম অই গিয়ে গই। এন যেত্তুন মাঝে গম অই গিয়ে, গা গুরা ফলি গিয়ে গই। এন্ডিল্লা, এন্ডিল্লা, এন্ডিল্লা উগ্গুয়া ফোয়া আছে। যিবা এ রাহেবরে মানে, যিবা ঈসারে মানে, যিবা আল্লাহরে মানে বুলি হইয়েরে। এন্ডিল্লা হবর ইয়ান আগাগুরা দুনিয়া আগাগুরা যেত্তুন মাঝে ফলি গিয়ে গই। ফোয়া ইবার ইক্কা মানুষ অক্কল তোয়াজ্জু অওয়া শুরু। বিয়ারাম লইয়েরে মানুষ অক্কল ফোয়া ইবার হাঁছে চিকিৎসা গরিবাল্লা বুলি যার। আগাগুরা হবর অই গিয়ে গই। হবর ইয়ান বাদশার হাঁছে যেত্তুন মাঝে ফোঁছিল। ও যিবা নাকি রাহেব আছে, কাহেনর হাঁছে যাইলে রাহেব এলম শিকাইল দে। ফোয়া ইবারে যে এলম শিকাইল, এলম শিকাইল, যে এলম নাকি শিকাইল, রাহেব ইবারে আনিয়ারে কতল গরি দি ফেলাইল। যে বুড়া মানুষ আধা বিয়ারাম, আধা মানুষ ইবারে বাদশায় ডাকিয়ারে কতল গরি দি ফেলাইল। ফোয়া ইবারে ডাকিয়ারে ফুলুশ অক্কল লস্কর অলরে হুকুম দেদ্দে, ফোয়া ইবারে লইয়েরে ও ফাআরত্তুন গজ্জা গজ্জাই তকলিফ দি দিয়েরে, হষ্ট দি দিয়েরে, ফোয়া ইবারে মারি ফেল। ফোয়া ইবারে লই যাই ফাআরর তুলি হেনত্তুন গজ্জা দি। মানে গজ্জা দিবার সময় মাঝে ফোয়া ইবা গজ্জা ন যাগই, যেতারা গজ্জা দিবাল্লা উঅরে লইগিল, তারা গজ্জা গজ্জা মরি যাগই। ফোয়া ইবা অদে নিজে বাদে সুস্থভাবে বাদশার দরবারর মাঝে আইয়েরে গম হাজার। কেন মামলা? যিনে নাকি ইবারে গজ্জা দিবাল্লা ফাআরর উট্টিল, হিতারা গজ্জা গজ্জা মরি গিয়ে গই, ফোয়া ইবা গজ্জা গজ্জা ন মরে। ন মরে। আর মাত্র আরো দুন লস্কররে ফুলিশরে হুকুম গরে, ও ফুলিশ অল, ইবারে গজ্জা দিলে হাম ন অইবো, ইবারে সাগরর মাঝে লই যাইয়েরে তোঁয়ারা এক্কুয়ারে ডুবাই দঅ গই। কিয়র মাঝে লই যাই বলে? সাগরর মাঝে লই যাইয়েরে ডুবাই দঅ। এন যেত্তুন মাঝে হইল, ফুলুশ লস্কর অলে ফোয়া ইবারে সাগরর মাঝে ডুবাইতো লই গিয়ে দে সমত নিজে বাদে যেদুন লস্কর অল গিল বেগ্গিন ডুবি গিয়ে গই, ফোয়া ইবা গম আইয়ে গই। মানুষ অল আগাগুরা বেগ্গিন ফোয়া ইবার উঅরে ইমান আনা শুরু, ফোয়া ইবার এলম চাইয়েরে বেগ্গিন ইমান আনা শুরু। এ এলম থাকনর হারনে আজিয়া ফোয়া ইবাত্তুন এলম আছে দে তল্লা, হক এদ্দে বাতেল চিনি ফারনর হারনে আল্লাহ রব্বুল আলামিনে ফোয়া ইবারে সাগরত্তুন বাঁচায় নে ন বাঁচা, ফাআরত্তুন বাঁচায় নে ন বাঁচা? এলম দিন ইয়ান হক, মুসলমানর মরদফোয়াইন মাইয়াফোয়াইন অল। হেতল্লা আল্লার নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, الدنيا ملعونة ملعون ما فيها। দুনিয়া ইয়ানরে লানত গরা গিয়ে, দুনিয়া ইয়ানর মাঝে লানত বাদে কিছু নাই। দুনিয়া ইয়ান লানত, লানত, দুনিয়া ইয়ান লানত। যে মানুষ অল দুনিয়া লই ফঅল অই গিয়ে গই, মানুষ ইবারে লানত গরা গিয়ে। যে মানুষ অল সম্বত্তি লই ফঅল অই গিয়ে গই, মানুষ ইবারে লানত গরা গিয়ে। দুনিয়ার হার এক্কান জিনিস বেগ্গিনরে লানত গরা গিয়ে। إلا ذكر الله। মগর আল্লার জিকির, আল্লার জিকির ইনরে লানত গরা ন যা। যে আল্লাহ রব্বুল আলামিনর জিকির গরি, আল্লাহ রব্বুল আলামিনর ইয়াদ গরি। ও মুসলমানর মরদফোয়াইন মাইয়াফোয়াইন অল, হার সময় হাজিন্না বিন্না কোরআন শরীফর তেলাওয়াত গরির, হাজিন্না বিন্না নমাজ ফরি ফরিয়েরে, তসবি গরির, আঁরা তসবি ছাড়া গরি গরি আঁরা তসবি গরির, আল্লার জিকির আজকার গরির, আল্লার জিকির ইন দুনিয়ার মাঝে লানত গরা ন যা। আল্লার জিকিররে কি গরা ন যা? লানত গরা ন যা। وما والاه। ইয়ার ফরে যাইয়েরে যিন নাকি আল্লাহওয়ালা মানুষ আছে, من له المولى فله الكل। আল্লারে চিনয়া, আল্লার আশেক, আল্লার মহব্বত রাকে, আল্লার বন্দেগি গরেয়া, আল্লাহওয়ালা মানুষ অলরে আল্লাহ রব্বুল আলামিনে লানত ন গরে। কি ন গরে? লানত ন গরে। وما والاه, মানে আল্লাহওয়ালা মানুষ অলরে লানত গরা ন যা। أو عالم, অথবা আলেম, কুরআনর এলম জানেয়া, হাদিসর এলম জানেয়া, আল্লারে চিনয়া, আল্লার এলম জানেয়া ইনরে আল্লাহ রব্বুল আলামিন লানত ন গরে। أو متعلم, অথবা এলম শিকেয়া, এলম শিকেদ্দে মানুষ অলরে, তালেবে এলমরে আল্লাহ রব্বুল আলামিন লানত ন গরে। এলম জানিয়া মানুষ অলরে লানত ন গরে আল্লাহ রব্বুল আলামিন। আল্লাহ রব্বুল আলামিন এলম শিকাইয়া, ও মুসলমানর মরদফোয়াইন মাইয়াফোয়াইন অল, এলম শিকাইয়া, এলম শিকাদে, এলম ফরেদ্দে, শিকাশিকি তা কিয়ামত ফইজ্জন্ত জারি থাই যাইবো গই। তুই মরণর ফরেও তুই এলম শিকাইয়ে দে, এলম ইয়ান দুনিয়ার মাঝে আগাগুড়া থাই যাইবো গই। إذا مات الإنسان انقطع عنه عمله إلا من ثلاثة أشياء। দুনিয়ার মাঝে হনো ইনসান যদি দুনিয়াত্তুন ফুরাই যার গই অইলে, মানে ইবার যিন এবাদত গরিবল্লা এবাদত বন্ধ অই যাইবো গই, ইবার আমল বন্ধ অই যাইবো গই। إلا من ثلاثة أشياء। মগর তিন্নান জিনিস দুনিয়ার মাঝে বাকি থাই যাইবো গই। মানুষ ইবা মরণর ফরেও, ও মুসলমানর মরদফোয়াইন মাইয়াফোয়াইন অল, তুই আজিয়া মরণর ফরেও, তুই মরি বাদে দুই রাকাত নমাজ ফরিবল্লা আরজু গরিলেও তুই ফরি ন ফারিবা। তুই আজিয়া কুরআন তেলাওয়াত গরিবল্লা চাইলেও আরজু গরিলেও ন ফারিবা। মসজিদর মাঝে আইয়েরে আল্লার হাঁছে এক্কা হাঁদিবল্লা আরজু গরিলেও হনোদিন মৌকা ন অইবো। তোঁয়ার আমল বন্ধ অই যাইবো গই, إلا من ثلاثة أشياء। মগর তিন্নান জিনিস বাকি থাই যাইবো গই। ইন অইলদে من صدقة جارية। দুনিয়ার মাঝে সদকায়ে জারিয়া গইজ্জো দে, সদকায়ে জারিয়া গইজ্জো দে ইনর সওয়াব দুনিয়ার মাঝে আগাগুড়া বাকি থাই যাইবো গই। তুই মরণর ফরেও, তুই মরি যাইলে দোয়া, তোঁয়ার কবরর মাঝে নালকুয়াত্তুন যেন্দিল্লা নাকি ফানি চালু, তোঁয়ার কবরর মাঝে নালকুয়াত্তুন ফানি যাবান, হেন্দিল্লা গরি সওয়াব চালু থাকিবো। من صدقة جارية أو علم ينتفع به, অথবা এন্দিল্লা দুন এলম, যে এলম লইয়েরে নফা হাসিল গরা, عالم أو متعلم, এলম শিকাইয়া, এলম নিজে বাদে শিকাইয়া দে আলেম এদ্দে হরিন্না ফোয়াইন। ও মুসলমানর মরদফোয়াইন মাইয়াফোয়াইন অল, ও আলেম, কুরআনর এলম জানয়া, কুরআনর এলম শিকাইয়া, কুরআনর এলমর মাঝে মহব্বত গইজ্জো, কুরআনর এলমরে মহব্বত গরেয়া, ইয়ান এক্কান ফুলর বাগান, ইয়ান আঁরা মাদ্রাসা বুলি মনে ন গইজ্জো, ইয়ান এক্কান ফুলর বাগান, ইয়ান ফুল বাগান, ইয়ান জন্নতর বাগান। যে হনে কি ফুলর বাগান ইয়ানর মাঝে এলম শিকিবো, যে হনে কি ফুলর বাগান ইয়ানর মাঝে এলম ফরাইবো, যে হনে কি ফুলর বাগান ইয়ানরে মহব্বত গরিবো, তালেবুল উলমরে হানা দিবো, ভাত দিবো, নাস্তা দিবো, আল্লাহ রব্বুল আলামিন জিনিস ইনরে লানত ন গরে। ও জাগি রাখো ইয়া 26-অর বড়লোকর মানুষ অল, মুসলমানর মরদ ফুয়াইন মাইয়া ফুয়াইন অল, দিলর মাঝে ভর ন বুঝিয়েরে, দিলর মাঝে হষ্ট ন নিয়েরে, নিজর ফাতর হানা ইন হরিন্না ফুয়াইন অলরে দদ্দে না। কেচ্ছু হরিন্না ফুয়াইন অল, শয়তান থাকিলেও আল্লাহর নেজাম হিসাবে, কেচ্ছু হরিন্না ফুয়াইন অল আহালাক ওয়ালা আছে, আল্লাহর ওয়ালা আছে। তোঁয়ার ভাত হাই হাই আল্লাহর হাঁছে দোয়া গরেদ্দে, ও বড়লোকর মানুষ অল, তুঁই মরণর ফরে তুঁই আধা ফিডি হাইয়েরে গুরা বাইচ্চা ফুয়া ইবারে হানা হাবাইয়ে দিন। তুঁই মরণর ফইয্যন্ত, কিয়ামত ফইয্যন্ত এলমর মাঝে মদত গইজ্জো, ফুলর বাগানর মাঝে মদত গইজ্জো, কুরআন ফরেয়া ফরে অক্কলর মদত গইজ্জো দে তাল্লা, তুঁই কবরর মাঝে যাই রইলেও, তোঁয়ার কবরর মাঝে সব চালু থাকিবো, আলহামদুলিল্লাহ। ও মুসলমানর মরদ ফুয়াইন মাইয়া ফুয়াইন অল, আজিয়া ইমাম সাবে 4000, 5000 টিয়া দিয়েরে এন্ডিল্লা এলম অক্কল শিখার, বেলা বুটর মাঝে লিখি আলিফ ফরো, বা ফরো বুলি হই হই। উগ্গা হরফর দাম হন্দিল্লা আছে হই ফারনে? জুবানত্তুন ইমাম সাব আলিফ বেলা বুটর লেকর মাঝে হষ্ট ন ফা। যেদুন ফুয়াইন অলরে উগ্গা আলিফ ফইয্যন্ত শিখাইল, যেদুন ফুয়াইন অলে আলিফ ইবা শিকেরে, ফুয়াইন ইন ডরেরে, তুই কেচ্ছু ফুয়াইন হাফেজ বনিবো, আলেম বনিবো। এ ফুয়াইন হিন আর জনরে শিখাইবো আলিফ ইবা আগাগুড়া ফইলদে ফইলদে। হিতারা আগাগুড়া শিখিবো, তোঁয়ার আলিফ জুবানত্তু যিবা বেলাক বোর্ডর মাঝে লেখি। ও ইমাম অল, আজিয়া তুঁই যে বেলাক বোর্ডর মাঝে উগ্গা আলিফ ইবা শিখাইলা, তুঁই তো মরি গিয়ো গই। তোঁয়াত্তুন শিখানোর ফরে তার জনরে শিখাইয়ে, শিখাইতে শিখাইতে তুঁই মরি যাইলেও আলিফ শিখানি সারা দুনিয়ার মাঝে আগাগুড়া থাই যাইবো গই। তুঁই মরণর ফরেও তোঁয়ার কবরর মাঝে সব চালু থাকিবো, আলহামদুলিল্লাহ। আও ইলমিন ইউনতাফাউ বিহি, অথবা এন্ডিল্লা এলম, যে এলম লই নফা হাসিল গরে, এলমর মাঝে মদত গরে, এলমর ফ্যাক্টরির মাঝে মদত গরে, এলম শিখাইয়া, এলম ফরাইয়া, ইনরে মদত গরে দে, তোঁয়ার সওয়াব ফইয্যন্ত চালু থাকিবো। আও ওয়ালাদিন সালিহিন ইয়াদউ লাহু। ও বান্দা, আজি এন্ডিল্লা উগ্গা নেককার ফুয়া, দিনদার ফুয়া, এন্ডিল্লা উগ্গা নেককার ফুয়া যুদি তুঁই জুরাইয়ো দে অইলে, তুঁই মরণর ফরেও তোঁয়ার ফুয়া তবলিগ গরে, তোঁয়ার ফুয়া নামাজ ফরে দে তাল্লা, তোঁয়ার ফুয়া কুরআন তেলাওয়াত গরে, আল্লাহর জিকির গরনর হারনে, তুঁই বাপ, তুঁই মা মরি যাইলেও, তোঁয়ার মা বাফর কবরর মাঝে দোয়া গরে, জিয়ারত গরের, ও আল্লাহ, কবর ইবারে রাউজাতুম মিন রিয়াজিল জান্নাহ বানাই দে। মর বাফে মরে জনম দিল দে বাফ, মর বাফরে কবরর মাঝে হষ্ট ন রাখিস আল্লাহ। আজিয়া ও মা, মর মায়ে বেশি হষ্ট বষ্ট গরি আঁরে লালন পালন গইজ্জিল দে মারে। মর মারে কবর ইবার মাঝে সুয়াল জুয়াব কঠিন ন গরিস। এন হই আল্লাহ রব্বুল আলামিনর তাকওয়া রাখে দে ফুয়াইন অলে দিলর মুহাব্বতর, দিলর ভিতরত্তুন মুহাব্বতর মাল্লা, নিজর অন্তরর ভিতরত্তুন মুহাব্বতর বাফল্লা, মরণর ফরেও হনো সময় মাঝে মা বাফ ফরাই ন ফেলাইবো। হার সময় মাঝে দোয়া গরিবার সময়, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। ও আল্লাহ, আঁর মা বাফর গুনারে এন্ডিল্লা গরি মাফ গরি দে আল্লাহ, এন্ডিল্লা গরি মাফ গরি দে। যেন্ডিল্লা মার ফেডত্তুন ফুয়াইন অইলে যেন্ডিল্লা হনো গুনা নাই। আঁর বাফর গুনারে মাফ গরি দে, আঁর মার গুনারে মাফ গরি দে বুলি হই হই আল্লাহর হাঁছে মা বাফল্লা দোয়া গরে দে সন্তান দুনিয়ার মাঝে যুদি তুঁই জুরাই গিয়ো দে অইলে, এন্ডিল্লা ফুয়াইন যুদি বানাই গিয়ো দে অইলে, এন্ডিল্লা তুঁই মরণর ফরে হার সময় মাঝে তুঁই মাল্লা তোঁয়ার বাফল্লা সদকার মাঝে শামিল অ। হার সময় মাঝে তোঁয়ার মা দে বাফল্লা দোয়ার মাঝে তোঁয়ার মা বাফরে শামিল গরে। হার সময় মাঝে তুঁই মা বাফল্লা দোয়া গরে দে এন্ডিল্লা সন্তান, এন্ডিল্লা ফুয়াইন অল দুনিয়ার মাঝে এরি য। তুঁই কবরর মাঝে যাইলেও ফুয়া ইবার দোয়া লইয়েরে তোঁয়ারে কবরর মাঝে আল্লায়ে অশান্তিত ন রাখিবো। আজিয়া দুনিয়ার থাকার অবস্থা ন বুঝিবা হতাইন। যেত্তে নাকি কবরত যাইবো গই, এত্তে আল্লাহর হাঁছে দরাজ গরিবা, আল্লাহর হাঁছে বলে, ও আল্লাহ, তো আষ্ট ফুয়া আছিল বেগ্গিনরে কেনে আল্লাহওয়ালা ন বানাইলাম? বেগ্গিনরে কেনে কুরআন শিক্ষা জানা ন বানাইলাম? ইমামরে কেল্লা ন দিলাম আলিফ বা তা শিখাইবাল্লা? ও মুসলমানর মরত ফুয়াইন মাইয়া ফুয়াইন অল, গম গরি ইয়াদ রাখিবা। এহন অত ন ফাইবা, এহন ফরিচয় গরি ন ফারিবা এলমর হদ্দুন দাম আছে দে ইয়ান, এবাদতর হদ্দুন দাম আছে দে ইয়ান, নেককার ফুয়া অলর হন্দিল্লা দাম আছে দে ইয়ান ফরিচয় গরি ন ফারিবা। তুঁই যেত্তর মাঝে কবরর মাঝে যাইবা গই, আর সময় আফসোস গরিবা দে, দুনিয়ার মাঝে আঁইষ্টওয়া ফুয়া বেগ্গিনরে কেনে আল্লাহওয়ালা ন বানাইলাম? আঁই মা বাফল্লা সদকা গরিয়া কেনে ন বানাইলাম? আঁই মা বাফল্লা কিয়ল্লা দোয়া গরিয়া ন বানাইলাম বুলি আফসোস গরো। ও বান্দা, তোঁয়ার আয়াশি লা, আজিয়া তুঁই ফইসা হামাইবাল্লা, ফুয়ার রং চাইবাল্লা, ফুয়ার ঢং চাইবাল্লা, ফুয়ারে কুরআনর শিক্ষা তা ন দঅ, ফুয়ারে এলমর শিক্ষা তা ন দঅ, ফুয়ারে নমাজর শিক্ষা তা ন দঅ, ফুয়ারে মসালা ন শিকঅ, ফুয়ারে আল্লাহর, মানে আল্লাহর মারেফত ফুয়ার সিনার ভিতরে ন ঢুকঅ, রসুলর তরিকা ফুয়ার ভিতরে ন শিকঅ দে ন। তুঁই মরনর ফরে, ও বান্দা, তোঁয়ার ফুয়ারে আজিয়া গুনার মাঝে মুবতালা গইজ্জো দে, বেনমাজি ফুয়া বানাইয়ো তুঁই, তোঁয়ার ফুয়া নমাজ ন ফরনর হারনে তোঁয়ার বাফল্লা, তুঁই মাল্লা কবরর মাঝে হনদিন শান্তি ন অইবো। তোঁয়ার ফুয়া গুনা গরদ্দে অইলে জমিনর মাঝে তোঁয়াত্তুন আজাব অইবো। ফুয়া হিবারে গুনাগার তুঁই বানাইলা, ফুয়া হিবারে এলম দিনর শিক্ষা তা ন দঅ, শরীয়তর এলমর শিক্ষা তা ন দঅনর হারনে দুনিয়ার মাঝে দুজন গুনা গরে, তোর মা বাফর হারনে গরের, হেতল্লা বুলি আরো তোঁয়ার কবরর মাঝে গুনা চালু অত থাকিবো। হেতল্লা ফুয়া অলরে দুনিয়াবি এলম ন ফরাইয়ো, মাস্টরি এলম ন ফরাইয়ো, এন হমদ্দে ন। ফুয়া অলরে ইংলিশ ফন্না ফরঅ, বর্মিসর ফন্না ফরঅ, বাংলা শিক্কো, অসুবিধা নাই। ইন শিকিবার ফুয়ারে ফুয়ারে যেন্দিল্লা নাকি বর্মিস এলম শিকর, হনো অসুবিধা নাই, শিকো। কিন্তু ফুয়ারে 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 নামাজি বানঅ। ফুয়ারে ওয়াদা গরো, হার সময় মাঝে ফাঁচ ওয়াক্ত নামাজ ইমামর মুক্তদি বানিবাল্লা। ফুয়ারে কুরআনর শিক্ষা দঅ, আল্লাহওয়ালা বানঅ। যদি তুঁই মাত্র ইন দুনিয়াবি এলম ফরাইয়ার ফুয়ারে যদি নামাজর শিক্ষা দি ন ফারন অইলে, আল্লাহর নবী জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা ইন যদি হিতার ভিতরে ঢুকাই দি ন ফারো, এন হদ্দে অইলে ও মা বাফ অল, তুঁই হনদিন আল্লাহর দ্বারাত্তুন হারি ন ফারিবা। এতল্লা ওয়ালাদিন সালিহিন ইউনতাফাউ বিহি, এন্দিল্লা নেককার ফুয়া, যে নেককার ফুয়া যদি দুনিয়ার মাঝে এরি গিয়ে দে অইলে, নেককার ফুয়া ইবা যদি তুঁই মা বাফল্লা দোয়া গরদ্দে অইলে, অবইশ্য, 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 তোঁয়ার কবরর মাঝে সওয়াব চালু অত থাকিবো। মান কারা হারফান মিন কিতাবিল্লাহি ফালাহু হাসানাতুন ওয়াল হাসানাতু বিআশরি আমসালিহা। জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, মানে, এন্দিল্লা কুরআনর উগ্গুয়া উগ্গুয়া যদি হরফ ফরিজ্জো দে অইলে, আল্লাহ রব্বুল আলামিনে উগ্গুয়া হরফর বদলাত 10খান 10খান নেকি দান গরিবো। কুরআনর উগ্গুয়া সূরা, উগ্গুয়া সূরা ফাতিহা আলহামদু শরীফ ফরিতে তোঁয়াত্তুন হষ্ট ন লাগে। আলহামদু শরীফর মাঝে তোঁয়াল্লা বুলি হদুন সওয়াব আছে, তুঁই নিজে বাজে জাইনতে বুলি সারা দিনা দিন ভর আলহামদু শরীফ ফরাতে থাকিতা, সুবহানাল্লাহ। হেতল্লা এলম লাইবো নে ন লাইবো? হ্যাঁ? হেতল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি হয়? ইল্লা যিকরুল্লাহ ওয়া মা ওয়ালাহু। আল্লাহর জিকির লানত গরা ন যা, আল্লাহওয়ালারে লানত গরা ন যা, আও আলিমুন, শরীয়তর এলম জানিয়ারে লানত গরা ন যা, শরীয়তর এলম শিখিয়ারে লানত গরা ন যা। আল্লাহ রব্বুল আলামিনে আঁরারে চাইরগান জিনিসর ভিতরে থাকিবল্লা তৌফিক নসিব ফরমাক। ইয়ার ফরে যাইয়ারে সময় বেশি নাই, কি হইলাম দে, কিছু মাইয়াফুয়া অলর পর্দার হতা। ওয়াজ দুই কিসিমর ওয়াজ আছে, উগ্গুয়া মরতফুয়া অলর ওয়াজ, আর উগ্গুয়া মাইয়াফুয়া অলর ওয়াজ। মরতফুয়া অলর ওয়াজ গরিলে ভাইয়া মরতফুয়া একজনত্তুন ফায়দা অদে। মাইয়াফুয়া অলর ওয়াজ গরিলে মরতফুয়াইন্দরে ওয়াজ গইজ্জে মানে অইবো, মাইয়াফুয়া অলরে ওয়াজ গইজ্জে মানে অইবো। হাস গরি হতা ইয়ানো ঠিক, মজলিসর মাঝে, মাহফিলর মাঝে মাইয়াফুয়াইন্দর হতা হন্নান দরকার? কিয়ল্লা? বল্লকর মাঝে ওয়াজ ফরা, বছরর মাঝে এন্দিলা ফাঁচবার ছবার অদিরি, বেশিত্তু বেশি 10 বার অদিরি বছরর মাঝে। মরতফোয়ালে সাতটাইয়া সাতটাইয়া হামাকা ইমাম সাবর ওয়াজ ফুনের নে ন ফুনের? ইমাম সাবর ওয়াজ মাইয়াফোয়ালে ফুনের নে ন ফুনের? একমাত্র মাহফিলর ওয়াজ মজলিসর হতাইন মাইয়াফোয়ালে ফুনের দে তাল্লা। মাইয়াফোয়ালর হতা কেচ্ছু রাকন্নান দরকার। এ মাইয়াফোয়ানল, নেককার মাইয়াফোয়ান আছে, নেককার মাইয়াফোয়ান, ও মাইয়াফোয়ানল। আঁই এহন মরতফোয়ালর হতা হইলাম, মরতফোয়ালত্তুন বেশি জরুরত এলম। আজিয়া দুনিয়ার মাঝে বেশি টেকনোলজির মাঝে এলম লইয়েরে দুনিয়ার মাঝে বেশি অরর লেভেলর ফোঁইছ্যে দে ইন অইলদে ইসরাইল অল। ফলস্তিনর মানুষ অলর হষ্ট দের দে রে। বড় বাটফাট অলো, বড় গদ্দার অলো, বড় মুসলমানর এক নম্বর দুশমন অইয়ে দে ইসরাইল। এলমর মাঝে চাইলেও ইসরাইল এক নম্বর, টেকনোলজির মাঝে চাইলেও ইসরাইল এক নম্বর। কিয়া? এলমর হারনে অইয়ে দে। এতল্লা মরতফোয়ালত্তুন বেশি এলমর জরুরত। মাইয়াফোয়ালত্তুন চাইরগান জিনিস থাকন্নান জরুরি। হওয়ান জিনিস? হওয়ান জিনিস? চাইরগান জিনিস থাকন্নান জরুরি। এক নম্বরর মাঝে মাইয়াফোয়া ইবার চেহারা, মাইয়াফোয়া ইবার চেহারার মাঝে পর্দা থা ফরিবো। কি থা ফরিবো? ও মাইয়াফোয়া, তোঁয়ার চেহারার মাঝে হায়া থা ফরিবো, শরম থা ফরিবো। তোঁয়ার চেহারা ইয়ান আর জনে দেখের নে ন দেখের, আলগা মরতফোয়া, আলগা মরতফোয়ায়ে দেখের নে ন দেখের, ইয়ান তোঁয়াত্তুন চেহারা ইয়ানরে কন্ট্রোল গরি রাকা ফরিবো। দেশ বিদেশর মাইয়াফোয়ানল, যেদুন মাইয়াফোয়ানল চরি গরেদ্দে মাইয়াফোয়ানল, যেদুন মাইয়াফোয়ানলে চেহারা ইয়ান খুলি রাকিবো, আজিয়া তোঁয়ার এক্কান চরিল্লা চেহারা ইয়ান দো খুলি রাকিলা, তোঁয়ার চেহারাগান চাইলে জমানার বাতাস হারাফ অনর হারনে এন্ডিল্লা এন্ডিল্লা মরতফোয়াল আছে, যে মরতফোয়ালে তোঁয়ার চেহারা চাইলে তোঁয়ার ভিতরে ফইজ্জন্ত ক্যাচ গরি ফেলে নে ন ফেলাইবো? ও মাইয়াফোয়া, চেহারা যনর জরিয়া আজিয়া তুঁই গুনার মাঝে মুবতালা অয়ো, চেহারা ইয়ান পর্দা। আল্লাহ রব্বুল আলামিনে ফরমার, يدنين عليهن من جلابيبهن. يدنين عليهن من جلابيبهن. জালাবিব হদে জিলবাবুনর জমা, জিলবাবুন হদে। মানে, এন্ডিল্লা মাথার চুল লতি লইয়েরে ঠেঙর নখ ফইজ্জন্ত দাহা ন যা ফান দুয়া চোখ বাদে, হাতর তল্লা বাদে, ঠেঙর তল্লা বাদে, বেগ্গিনরে জাফাই রাকন ইবারে হদে, মানে জিলবাবুনর মানা। এতল্লা যে হনো মাইয়াফোয়ানে চেহারা দাহাইবো, চরি গরিবো, চেহারা দাহাই দাহাই ইন্দিল্লা গ্যাস চুরাইবল্লা যাইবো। চেহারা দাহাই দাহাইয়েরে যদি চইল চুরাইতো যাদ্দে অইলে, চেহারা দাহাই মার্কেটিং গইত্তো যাইবো, চেহারা দাহাই দাহাই চরি গইত্তো যাইবো। ও মাইয়াফোয়া, ইয়ান পর্দা, পর্দা। তুঁই মাইয়াফোয়ায়ে পর্দা ছাড়ি দিয়ো দে ন। হইলাম দে তুঁই এনফারাদি গুনা দে ন গরর, তুঁই অইলদে এজতেমাই গুনা অক্কল গরর। তুঁই এজ্জনে পর্দা ইয়ান খুলিয়েরে, চেহারা খুলিয়েরে, চুল খুলিয়েরে, চুলরে জুড়া বাঁধি আগাগুড়া তুঁই আর জনরে দাহদ্দে ন। তুঁই একজনে গুনা গরদ্দে ন, যেদুন মানুষরে তোঁয়ার চেহারা চাই চাইয়েরে গুনা গরিবো, ফত্যেকখান গুনার ভাগ তুঁই মাইয়াফোয়াত্তুন লই যা ফরিবো। এতল্লা মাইয়াফোয়ালত্তুন চাইরগান জিনিস থাকন্নান জরুরি। এক নম্বর চেহারা, চেহারা বেশি পর্দা। মাইয়াফোয়ালর বেশি সুন্দরীর ভিতরে এক নম্বর সুন্দর অইলদে মাইয়াফোয়াইন্দর চেহারা। মাইয়াফোয়াইন্দর চেহারা চাইলে মাইয়াফোয়ারে যেদ্দুর মহব্বত লাইবো, মাইয়াফোয়ারে যেদ্দুর আদর লাগে, মাইয়াফোয়ার জিসিমর ভিতরে বেশি আদর লাগে দে মাইয়াফোয়ালর চেহারা। আজি এন্দিল্লা আদইজ্জা জিনিস, এন্দিল্লা এক্কান আদইজ্জা জিনিস তুঁই ইনরে খুলা রাকদ্দে মাইয়াফোয়া। তোঁয়ার চেহারা চাই চাই হাজার হাজার মরতফোয়ানল গুনার মাঝে মুবতালা। উগ্গুয়া হন উগ্গুয়া মসালা আইস্যে দে, একজনে সুয়াল গরেদ্দে, হদে, মাইয়াফোয়ায়ে যুদি চেহারা দাহাইয়েরে উজু বানাইয়েরে, উজু বানাই, মাইয়াফোয়া উগ্গুয়া উজু বানাই, বাদে চেহারা দাহাইয়েরে গায়ের মুহরামাত, মানে যিনলে মাতন্নান জায়েজ নাই, যিনর মনত্তুন কি গরি ন ফারে, যাই ন ফারে, যিনলে মাতন্নান জায়েজ নাই, যিনরে চেহারা দন্নান জায়েজ নাই, হেন্দিল্লা উগ্গুয়া আলগা ফুরুষর মনত্তুন গিয়ে দে অইলে, হনো উগ্গুয়া মাইয়াফুয়ায় উজু গরি গিয়ে দে অইলে, মাইয়াফুয়ার ইবা উজু ভাঁই যাইবো নে ন যাইবো? ইয়ান আঁর হাছে সুয়াল এহন আইস্যে দে হোয়াটসঅ্যাপ মাঝে। এই অনারার মজলিসর মাঝে আইবার সঙ্গে সঙ্গে ইয়ানর জোয়াব দির। উজু লইয়েরে গায়ের মরদ লইয়েরে তাল্লুক ন গরে। তুঁই উগ্গুয়া গায়ের মুহরামাতর মরদফুয়ার মনত্তু গিয়ো মানি তুঁই গুনাগার। ইবার লই মাইত্তো মানি তুঁই গুনাগার। ইবারে চাইয়ো মানি তুঁই গুনাগার। আলবত্তা তোঁয়ার হনো উজু ভাঁইতো ন। উজু লইয়েরে গায়ের মুহরামাতর মনত্তু যা লইয়েরে হনোদিন সম্পর্ক ন রাকে। ইতারা বুলে হন উজু বানালে ন যা, এত অইলে যান গেল দিয়া। তাই এন্দিল্লা গরি বুঝাই দিলাম দে, হার সমর মাঝে গায়ের মুহরামাত মরদফুয়া অলর মনত্তুন, মরদফুয়া, যে মরদফুয়ার লই মাতন্নান শরীয়তর মাঝে বাধা, যে মরদফুয়ার লই মাতন্নান শরীয়তর মাঝে, যে মরদফুয়ার লই দহন্নান শরীয়তর মাঝে বাধা। 24 ঘন্টা বে 24 ঘন্টা হেতারার মনত্তু যাই ন ফারিবা, একমাত্র উজু বানাইয়েরে ন। এতারা মনে গরে দে বানা উজু বানাইয়েরে যাই ন ফারে বুলি মনে গরে দে। উজু বানাই যাইলে উজু ভাঁই দে গই এন হদ্দে বানা। না, উজু লইয়া আল্লাহ তাল্লুকাত ন গরে। তাল্লুকাত গরে দে, তুঁই উগ্গুয়া পর্দাওয়ালা মাইয়াফুয়ারে তুঁই আলগা মাইনষর চেহারা দেইক্যো দে। ইয়ান অইলে 24 ঘন্টার মাঝে তুঁই গুনার মাঝে মুবতালা থাইবা। ও মাইয়াফুয়া, যে মাইয়াফুয়া চেহারা ইয়ানরে পর্দা রাকিবো, চেহারার মাঝে হায়া রাকিবো, চেহারার মাঝে শরম থাইবো। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, "আল হায়াউ শুবাতুম মিনাল ঈমান।" শরম হদ্দিয়ান ইমানর অংশ, যে মাইয়াফুয়াত্তুন শরম ন থাইবো ইমানর অংশ ডাইন হওয়া যাইবো। এতল্লা আঁরা মাইয়াফুয়া অলত্তুন জরুরি শরম থাকন্নান, আলগা মরদফুয়া অলরে শরমা ফরিবো। এহন মরদফুয়া যিবা ঘরর মাঝে স্বামী আছে, আদরর স্বামী, মহাব্বতর স্বামী, বারো হনো তোঁয়ার রং দেহাইতে, তোঁয়ার হতার মিষ্টিন দেহাইতে, তোঁয়ার জিসিম দেহাইতে শরমা ন ফরিবো। মাইয়াফুয়া অলর বাতাস এন্দিল্লা হরাফ অই গিয়ে গই, এন্দিল্লা হরাফ অই গিয়ে গই দে। মার্কেটত্তুন এক জুরা হঅর লইলে মত্তর বেড়াইতো যাইবো দে, হেদিন ফিঁদিবো। কি গরিবো দে? বেড়াইতো যাই দে, হেদিন ফরিবো দে। হদে ওর ফাড়া সুড়া ফিঁদি ফিঁদি জামাইর মনত্তু থাকে। যেনর জরিয়া রইদর গরমত সারা দিন দুক গরি আই, আলেম অল মাদ্রাসাত্তুন বিন্নালতি ফন্না বারাই হাজির নাইয়েরে। দুক গরি অক্কল সারা দিন রইদর গরমত দুক গরি আই। মাস্টর অল সরি যাইয়েরে বিন্না সরি যাই। হাদিন্না সরি আইয়েরে মাইয়াফুয়ার চেহারা যদি দেখে দে অইলে নিজত্তুন ভালা ন লাগে, গম ন লাগে। কিয়াল্লা? হিবায় ফুরান ফুরান হঅরিন ফিঁদে দে তল্লা। নইয়া হঅর জামাইর মনত্তুন ফিঁদিয়েরে জামাইর লই ননাই গরন, জামাইর লইয়েরে কেলকেলা গরন, ইয়ান অইলে সদকা, ইয়ান অইলে সওয়াব, ইয়ান অইলে কি? মাইয়াফুয়ায়ে জামাইরে চেহারা দেহন, জামাই বউঅর যিন পর্দা গরা ফরে দে জিসিমগা আছে, ইন জামাইর খুশিল্লা পর্দা হিনরে ছাড়ি দি, রুমর ভিতরে হনিকিয়ে ন দেখে ফান, তুঁই যদি জামাইরে দেহাই দেহাই খুলি খুলি দেহাই ফাইজ্জো দে অইলে, হিয়ানর জরিয়া যদি জামাই খুশি অয় দে অইলে, ও মাইয়াফুয়া তোরে নেককার হঅ দিয়া। আজিয়া তুঁই আজিয়া গার পর্দা জিনিস খুলি ফেলাইয়ো বুলি জামাইর মনত্তুন তোঁয়ারে বদকার হোয়া ন যাইবো। তুঁই নইলে নেককার, জামাইর খুশিল্লা গইজ্জো দে তল্লা। কিয়ল্লা গইজ্জো দে তল্লা? জামাইর খুশিল্লা গইজ্জো দে তল্লা তোঁয়ারে নেককার বুলি হোয়া যাইবো। এতল্লা 1 নম্বর মাইয়াফুয়া অলর, নেককার মাইয়াফুয়া অলত্তুন চাইরগান জিনিস থাকন্নান জরুরি। 1 নম্বর মাঝে চেহারার মাঝে হায়া। কিয়র মাঝে হায়া বুলে? চেহারার মাঝে হায়া। ও মাইয়াফুয়া, জামাইয়ে তোঁয়ারে মার্কেটত্তুন এক জুরা হঅর লই দিয়ে দিন। আগত্তুন ফয়লা ফাস্টিক জামাইরে মনত্তুন ফিঁদিয়েরে দেহ। আরক জুরা জামাইত্তুন লই দিতো মনে হঅ ফান। ইয়া মাইয়াফুয়া অলে নানার ঘরত হঁত্তে বেড়াইতে যাইবো, অনে ডাট্টাহানা হঁত্তে যাইবো, হেঁত্তে ফিঁদিবল্লা চাই থাকে, জামাইয়ে আরো জুরা লই ন দে ফান। কি লই ন দে ফান? আঁর ঘরর মাঝে আঁই জুরা হঅর লই দিনে। ফিঁজানান খাইবে হদ্দে হদ্দে ঘর ও বাবারে যাইলাম তো তফি দিন দিরি, অহন ফাড়ি ফেলাইম, হরিম ইনকা তফি নে দে, আল্লাহ, ফাড়ি ফেলাইবা সাফ গরি। আঁই হইদ্দে অনরারে, যদি বাফরত যাইবার সত যদি হরিণ লইয়ে দে অইলে, ডাক্তারহানাত যাইবার সত, বিয়াত যাইবার সত, মেলাত যাইবার সত যদি হরিণ ফিঁদে দে অইলে, তোঁয়ারা ধোঁক দিবা, কসম গরিবা আল্লার হাঁছে, হরিণ এহন এহন ফাড়ি ফেলাইম। হরিণ ফিঁদিয়রে এক লম্বর জামাইর মন তুলানন্নান সওয়াব। হরিণ লইয়েরে, নয়া হরিণ লইয়েরে, তুঁই ডাক্তারহানা যন, মেলাত যন, আলগা ফুরুষ অলে তোঁয়াত্তুন খুশবু হাসিল গরিবো। আলগা ফুরুষ অলে তোঁয়ার চমক, তোঁয়ার রং ইনরে দেখিবো। তুঁই জানিয়া মাইয়াফুয়ার লিস্টির মাঝে উডিবা। হেতল্লা আগুত্তুন হঅর যদি মাগে, মাইয়াফুয়া অলে, বউ অলে যদি, ওয়াইফ অলে যদি হঅর মাগে, আঁরে জোরা হঅর লঅ দঅ না, হেন হইলে শর্ত এক্কান দিবা, হঅরিন আগুত্তুন আঁর বেডার মুনত্তুন ফিঁদি দেহাই ফারিবি নে, অন হই ফারিবা নে? আঁর মুনত্তুন দেহাই ফাইল্লে তই হঅর লই দি, তইলে হঅরিন লইবল্লা বুলি তো হামাকা আগুত্তুন জামাইর মুনত্তুন ন ফিঁদিবো। মাইয়াফুয়া অলর জিনত অলর ভিতরে লেবাস হদ্দে ইয়ানো জিনত। কি? ফুশাক, ফুশাক। মাইয়াফুয়া অলে যদি সুন্দর গরি ফুশাক ফিঁদে, মাইয়াফুয়া ইবা হালা অইলেও, এক্কা ফেদর অইলেও, সুন্দর গরি যদি রং ঢং গরি জামাইর মুনত্তুন দেহা, মাইয়াফুয়া হিবারে বউত আদর লাগে। জিনত অলর ভিতরে হঅর হদ্দে হিনো জিনত। তোঁয়াল্লা বুলি মাইয়াফুয়া লেবাস, মাইয়াফুয়া তোঁয়াল্লা লেবাস, তুঁই মাইয়াফুয়াল্লা লেবাস। তা বুঝন নে? হেতল্লা মরতফুয়াল্লা মাইয়াফুয়া ফুশাক, মরতফুয়া মাইয়াফুয়াইন্দল্লা বলে ফুশাক। أنتم لباس لهن। হতা বুঝন না? তোঁয়ারা মাইয়াফুয়া অলল্লা লেবাস, ফুশাক, তোঁয়ারাল্লা বুলিয়রো মাইয়াফুয়া হিন ফুশাক। মাইয়াফুয়া তোঁয়ারে চাইয়রে পর্দা গরিবো, তুঁই মাইয়াফুয়ারে চাইয়রে গুনাত্তুন বাঁচিবা। আল্লাহ রব্বুল আলামিন মাইয়াফুয়া মরতফুয়ারে লেবাস হিসাবে মহব্বতর সাথে জিন্দেগি গরিবল্লা তৌফিক নসিব ফরমান। শেষর গা শেষ গরি দিম। এক নম্বরত কি হইলে? চেহারা, পর্দা ন? মাইয়াফুয়াইন্দত্তুন চেহারার মাঝে হায়া থাকন। দুই নম্বরর মাঝে অইলে কলব। কলবর মাঝে হায়া থাকন, শরম থাকন জরুরি। মাইয়াফুয়া অলত্তুন কলবর মাঝে নেকি থাআ ফরিবো। সুরে চেহারার মাঝে পর্দা রাখিয়রে মাইয়াফুয়া ইবা জামাইর নাফরমানি গরেদ্দে অইলে, আল্লার নাফরমানি গরেদ্দে অইলে, রমজান শরীফর রোজা চুর গরি চুর গরি ধরেদ্দে অইলে, মানে মাইয়াফুয়া হিবা কলবর মাঝে নেকি নাই হোয়া যাইবো, মাইয়াফুয়া ইবার ভুতরর অন্তর হরাব এন হোয়া যাইবো। এতল্লা মাইয়াফুয়া অলত্তুন জরুরি এক নম্বরত চেহারার মাঝে শরম, দুই নম্বরর মাঝে অইলে কলবর মাঝে নেকি। চাইর নম্বরর মাঝে মাইয়াফুয়া অলত্তুন থাকন্নান জরুরি দে, জুবান হিয়ান মিষ্টি অন্নান, কি অন্নান? কিয়া মাইয়াফুয়া অলত্তুন জামাইর লই সংসার গরা ফরিবো, জিন্দেগি গরা ফরিবো। জামাইর লই মিষ্টি মিষ্টি হতা হদ্দে মাইয়াফুয়া। সাধারণ জামাইয়ে আদর লাগে ফান, জামাইত্তুন ভালা লাগে ফান। তোঁয়ার জুবান হিয়ানরে যদি নরম গরিয়রে জামাইর লই হতা হদ্দে অইলে, জামাইয়ে গুস্সা অইয়ে দে অইলে, গুস্সার হিয়ানর জোয়াব লইয়েরে, তুই ঠান্ডা লইয়েরে দদ্দে অইলে, মিষ্টি জুবান লইয়ে যদি দদ্দে অইলে, ও মাইয়াফুয়া, জামাইর গেগগাডানি ফুনিবার ফোঁয়ারে ফোঁয়ারে, তুঁই যদি মুচকি হাঁসি দদ্দে অইলে, ইয়ানর মাঝে আল্লাহ রব্বুল আলামিন তোঁয়ার আমলনামার মাঝে সওয়াব লেখিবো, আলহামদুলিল্লাহ। এতল্লা ফুয়াইন সুয়াইনদরে জাজ্জাডা ন ফারে, বাজে বাজে মাইয়াফুয়াইন অল মা অল আছে দে অন্দিল্লা। নিজর ফুয়াইন অল ফেশাব গরিলে, নিজর ফুয়াইন অল বাআরে যাইলে মত্তর, ফুয়াইনরে শক্ত জুবান লই হতা হঅ। ফুয়া হিবা অবুঝ কি বুঝিবা ন, বাবা মাম্মা বুলি হই হই ফুয়াইন অলরে ভালা ভালা আদেশ দদ্দে অইলে তোঁয়ার ফরিবেশ ভালা অইবো। তুঁই যদি ফুয়া হিবারে গেগগডো গালালি গরো, বুড়া সুরা যদি গালালি গরো, হার সব মাঝে উঠ হঁরি হঁরি যদি বাইচ্চা হিবারে, মাইয়া গুরা বাইচ্চা হিবারে, গুরা মরতফুয়া হিবারে, তুঁই যদি গরম সরত গরি হতা হদ্দে অইলে, তোঁয়ার মার আহলাক, তোঁয়ার মার আদত, তোঁয়ার মার বাব্বাডানি, গেগগাডানি, ইন তোঁয়ার বাইচ্চা হিবায়ে জেহেনর মাঝে লই ফেলাইবো। বাউ ডঁর অনর ফরিও তোঁয়ার মার যেন্দিল্লা কালচার, কালচার ইবা ফুয়ায়ে লই ফেলাইবো। ফুয়ায়ে হেন্দিল্লা হরাই যাইবো গই, হেতল্লা ফুয়া অলে ফেশাব গরিলিও, ফুয়া হিবা লই বাআরে যাইলিও, যে হঅর ফরি বাআরে যাইলে ফুয়া হিবারে নরম নরম হতা হোয়া ফরিবো, আদর আদর গরি হতা হোয়া ফরিবো। ইবা অইলদে কলবর মাঝে নূর আছে দে মাইয়াফুয়া। কলবর মাঝে নেকি আছে দে মাইয়াফুয়া, ইবা অইলদে মিষ্টি জুবানওয়ালা হতা হঅ দে মাইয়াফুয়া। হার সমত মাঝে মিষ্টি লই হতা হদ্দে অইলে, তোঁয়ার জামা বব্বাড়ানি, তোঁয়ার জামা গালালি গরি, তোঁয়ারে বব্বাড়ার দেরি। তুঁই আল্লাহর হাঁছে দরহাস গরো, আল্লাহ, আঁর জামাই বেশি গুস্সালা, হার সমত আঁরে শক্ত শক্ত হতা হঅ। এন যদি আল্লাহর হাঁছে দোয়া গরদ্দে অইলে, ও মাইয়াফুয়া, তোঁয়ার হারনে ফইজ্জন্ত তোঁয়ার জামাই জন্নতত যাইত ফারে। হনে যাইত ফারে বলে? তোঁয়ার হারনে তোঁয়ার জামাই ফইজ্জন্ত জন্নতত যাই ফারে। তোঁয়ার মাইয়াফুয়া ইবায়ে জামাইর শক্ত জুবানি সবর গরনর হারনে, আল্লাহর হাঁছে দোয়া গরনর হারনে, মাইয়াফুয়া ইবারে নেককারর লিস্টিত তুলিবো, মাইয়াফুয়া ইবার গুনারে মাফ গরি দে বলে, আলহামদুলিল্লাহ। হেতল্লা মিষ্টি জুবান লই হতা হঅ ফরিবো। ইয়ার ফরে যাইয়েরে 4 লম্বরর মাঝে যাই, মাইয়াফুয়া যে হনো শুগুলর মাঝে থাকন্নান মাইয়াফুয়াইন্দত্তুন জরুরি। ও মাইয়াফুয়া, হে তুই ঘুমজাই ঘুমজাই মোবাইল চাই চাই, গান ফুনি ফুনিয়েরে, জামাইর লই বাড়াবাড়ি দি দিয়েরে, জামাইর লই হইজ্জা দি দি সময় হারাস, ইন অইলদে নেকি মাইয়াফুয়া অলর সিফত ন। মাইয়াফুয়া অলত্তুন 4 লম্বরর মাঝে থাকন্নান জরুরি দে কিয়র হারনে? মাইয়াফুয়া অলত্তুন হার সমত মাঝে মশগুল থাকন, মাইয়াফুয়া অলর শুগুল থাকন। এনে আল্লাহ রব্বুল আলামিনর এবাদত গরন, নফল নামাজর মাঝে ব্যস্ত থাকন, ফরজ নামাজর মাঝে ব্যস্ত থাকন, তেলাওয়াতর মাঝে ব্যস্ত থাকন, স্বামীর খেদমতর মাঝে ব্যস্ত থাকন, ঘরর হাজ হর্মর মাঝে ব্যস্ত থাকন, গুরা ফুয়াইন সুয়াইনরে ফালন ললন গরনর মাঝে ব্যস্ত থাকন। ও মাইয়াফুয়া, তোর ফুয়ায়ে তোরে এনগিরি জ্বালা দি দি আধা রাইত্যা ঘুমত্তুন আজিয়া ফেশাব গরি, ফায়হানা গরি ওরে হাঁদি হাঁদি থাকে, তোরে ঘুম যাইতো ন দে দে মাইয়াফুয়া। যে হনো মাইয়াফুয়ায়ে আজিয়া গুরা বাইচ্চা ইবা ফালিবার সঅত ঘুম যাই ন ফারেদ্দে অইলে, ও হেন্দিল্লা মাইয়াফুয়া, মাইয়াফুয়া ইবারে জেহাদর ময়দানর মাঝে, লড়াইর ময়দানত যে হনো মুজাহিদ অলে ফার্টির ফারা দে দে উগ্গুয়া মুজাহিদ, এন্দিল্লা মুজাহিদর সওয়াব দান গরিবো, আলহামদুলিল্লাহ। কি সওয়াব, কি গরিবো বলে? এন্দিল্লা সওয়াব দান গরিবো। উগ্গুয়া মাইয়াফুয়া রসুলর দরবারত যাইয়েরে ফুরা দিমা সুয়াল গরেদ্দে। মাইয়াফুয়া ইবা রসুলর দরবারর মাঝে যাইয়েরে সুয়াল গরেদ্দে, আয় রসুল, মরদফুয়াইন দে আঁরার উঅরে গিয়ে গই। হদ্দে হক্কান জিনিস, হক্কান জিনিস লই উঅরে গিয়ে দে। 1 নম্বরত মরদফুয়া অলে জামাতর সাথে নামাজ ফরি ফারের, মসজিদত যাইয়েরে জামাতর ফজিলত তারা ফার, আঁরা জামাতর সাথে নামাজ ফরি ন ফারির, মসজিদত যাই ন ফারির, আঁরা হিয়ানত্তুন মরদফুয়া অলর নিচে। ইয়ার ফরে যাইয়েরে জানাজার নামাজ, মরদফুয়া অলে জানাজার নামাজ ফরিবল্লা বুলিয়েরে যার, জানাজার নামাজ আঁরা ফরিবল্লা যাই ন ফারির, মরদফুয়াইন হিয়ানত্তুন উঅরে। ইয়ার ফরে মরদফুয়া অল আঁরার উঅরে, বেশি সওয়াবর উঅরে। মরদফুয়া অলে জেহাদত যাইয়েরে জেহাদর ফজিলত হাসিল গরি ফারে, লড়াই গরিয়েরে শহীদ অই ফারের। আঁরা হনো উগ্গুয়া মাইয়াফুয়া অলত্তুন জেহাদত যাইতো মনে হইলেও ন ফারির। আঁরা উগ্গুয়া মাইয়াফুয়া অলত্তুন শহীদ অইতো মনে হইলে আরজু গইল্লেও ন ফারির। ও রসুল, এন হইয়েরে রসুলত্তুন কঠিন সুয়াল গরিল। মাইয়াফুয়া ইবারে রসুলে জোয়াব দের, ও মাইয়াফুয়া, তুই ঘরর মাঝে এখলাসর নিয়তে ফাঁচ ওয়াক্ত নামাজ ওয়াক্তর উঅরে ফইজ্জদে অইলে, ও মাইয়াফুয়া, মরদফুয়ায়ে মসজিদর মাঝে যাইয়েরে জামাতর সাথে নামাজ ফরি যে সওয়াব ফাইবো, তুই মাইয়াফুয়ায়ে ঘরত থাকিয়েরে এ সওয়াব ফাইবি, আলহামদুলিল্লাহ। তইলে জামাতর সওয়াব মাইয়াফুয়া অলে ঘরত বই থাকি ফার নে ন ফার? ফার নে ন ফার? যে মাইয়াফুয়া অল জানাজার নামাজ ফরিবল্লা যাই ন ফারের, আজিয়া বাধা দে হেতাল্লারি আল্লাহ রব্বুল আলামিনে মাইয়াফুয়া ইবারে, মানে মাইয়াফুয়া ইবারে জানাজার তামান্না, জানাজার আরজু রাখনর হারনে আল্লায়ে মাইয়াফুয়া ইবারে সওয়াব দান গরিবো। এ যে মাইয়াফুয়া অল জেহাদত যাইয়েরে জেহাদ গরি ন ফারের, জেহাদর ফজিলতত্তুন মাহরুম, শহীদর ফজিলতত্তুন মাহরুম। আল্লাহ রব্বুল আলামিনে মাইয়াফুয়া, যে মাইয়াফুয়ায়ে বাইচ্চা ফালনর মাঝে যিন হষ্ট গইজ্জে, রাতিয়া ঘুম যাই ন ফারস, ফেশাব গরনর হারনে, ফায়হানা গরনর হারনে হাইন্দে দে, অসুখ অইয়ে দে তল্লা। তোঁয়ার ফুয়ার, হনো উগ্গুয়া ফুয়ার হারনে মায়ে যুদি আজিয়া ঘুম যাই ন ফারে দে অইলে, ও মাইয়াফুয়া, তোরে জেহাদর ফজিলত দান গরিবো। গরইয়ুম। হে মাইয়াফুয়া অলে ফুয়াইন ফালনর মাঝে জেহাদর নাজিরে জেহাদর সওয়াব হডে ফা, ফুয়াইন ফালনর মাঝে। এতল্লা ফুয়াইন ফালনর মাঝে বর ন বুঝিবা, ফুয়াইন ফালনর মাঝে হষ্ট ন বুঝা, ফুয়াইনদরে গাইল ন দিবা, ফুয়াইনদরে ন ঝরঝরাইও মাইয়াফুয়া। ফুয়াইন ফালনর মাঝে আল্লাহ রব্বুল আলামিন তোরে জেহাদর ফজিলত দান গরিবো, আলহামদুলিল্লাহ। আঁরার মাইয়াফুয়া অলরে হিন্দিল্লা ফুয়াইনদরে নরমির সাথে ফালিবাল্লা, জামাইল্লই নরমি ব্যবহার গরিবাল্লা তৌফিক নসিব ফরমক। হওয়ান, মুতাহাদ্দিস বলে হওয়ান থাকন জরুরি? 1 নম্বর মাইয়াফুয়াত্তু চেহারার মাঝে শরম থাকন, 2 নম্বরর মাঝে কলবর মাঝে কি থাকন? নৈতিক থাকন, 3 নম্বরর মাঝে অইলে জামাইল্লই মিষ্টি হতা হন, ফুয়াইনদরে মিষ্টি হতা হন, গাঁর মরতফুয়াল্লই ন চাইয়া মতো মিষ্টি হতা বলে, হনিকে ডাকত ধরে দিলে, "কেন আছো?" হেন কইলে গুনা ন অইবো নে? আলগা মরতফুয়াইন লই এরো যে হনো হারনে জোয়াব দিবার দিলে শক্ত গরি জোয়াব দিবা। কিয়া মাইয়াফুয়া ইবার আবাজর জরিয়া মরতফুয়া ইবার দিলর মাঝে লালচ ন আইয়ে ফানো, হ্যাঁ? 6 নম্বর, মিষ্টি জুবান হতা হন। 4 নম্বরর মাঝে মাইয়াফুয়া ইবা হনো শুগুলর মাঝে থাকন, আল্লাহর এবাদতত অথবা জামাইর খেদমতর মাঝে অথবা ফুয়াইন খেদমতর মাঝে, নমাজত, নফল নমাজত, তেলাওয়াতত, জিকিরত, ফিকিরর মাঝে থাকন নান। আঁরা মাইয়াফুয়া অলর পর্দার সাথে চলি, চাইরগান জিনিস আপনা বানাইয়েরে চলিবাল্লা। আঁরার মরতফুয়া অলে এলম শিকিয়েরে, এলম মজিন আমল গরিবাল্লা, এলমদার বনিবাল্লা, আমলওয়ালা বনিবাল্লা তৌফিক নসিব ফরমাক। وآخر دعوانا أن الحمد لله.